রমজান কিয়া জুম মাফ গরাই ন ফারি, এ রাতিয়া যদি অনর চোগত্তুন চোগর ফানি বাইর অই যায়, কিতা হরা ফরমার, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, تتنزل عليهم الملائكة। গরিবর সময় ফেরেশতা অক্কল অনর ফোয়ারে আইবো, ইয়ান এক্কান আলাদা বিষয়। আবার সূরা কদরর মধ্যে ফরমার, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, إنا أنزلناه في ليلة القدر وما أدراك ما ليلة القدر، ليلة القدر خير من ألف شهر، تنزل الملائكة والروح فيها بإذن ربهم من كل أمر، سلام هي حتى مطلع الفجر। হযরত জিবরাইল আলাইহিস সালাতু ওয়াস সালাম, যত ফেরেশতা, আসমানি ফেরেশতা সহ যেদুন ফেরেশতা আছে, সমস্ত ফেরেশতার সর্দার হযরত জিবরাইল আলাইহিস সালাতু ওয়াস সালাম। এ জিবরাইল আলাইহিস সালাতু ওয়াস সালাম সমস্ত ফেরেশতার জমিনত আয়, এমন গরিয়রে বসবাস গরে, জমিনর মধ্যে ঠেং রাখনর মতো জাগা ন থাকে। সুবহানাল্লাহ। ও মুসলমান, অনে যেত্তে শবে কদরর রাতিয়া হাত তুলি আল্লাহর দরবারর মাঝে দোয়া গইত্তো লাইগ্গন, ফেরেশতা অক্কল অনর ডান ধারত্তু বাম ধারত্তু আইয়েরে অনর গার মাঝে বাজি থাকে, অনর গার সাথে বাইজ্জে নাকি ন বাজে, ইয়ান কেনগরি বুঝিবা? কিতাব অলে ফরমান, অনে হাত তুলনর ফরে ফরে যদি অনর মা দে বাবার নাম ধরনর ফরে ফরে অনত্তুন যদি চোগর ফানি বাইর অয়, অনত্তুন বুঝা ফরিবো, অনর গা যিয়ান আছে, শরীর যিয়ান আছে, ইয়ান ফেরেশতার গার সাথে বাজি গিয়ে, সুবহানাল্লাহ। যিবার শরীর ফেরেশতার শরীরের সাথে আল্লাহ দিয়ে দে জিসিমর ফরে যদি ইনসানর জিসিম যদি বাজি যার গই অইলে, অথবা চোগত্তু চোগর ফানি বাইর অইবো, চোগর ফানি বাইর মানে ফেরেশতা অক্কল যে দোয়া গরে, سلام هي حتى مطلع الفجر, ফজরর ওয়াক্ত পর্যন্ত, ফজর ফাটে পর্যন্ত সালামতর দোয়া, মাগফিরাতর দোয়া গরিবো হইলে আল্লাহ তোঁয়ারে ইনর মুস্তাহিক বানাই দিয়ে, সুবহানাল্লাহ। তাইলে এই শবে কদর বাদ দিয়ো, রমাদানুল মুবারকর মতো উপহার শেষ অই গিয়ে, শবে কদরর মতো দামি টাইম শেষ অই গিয়ে, মেরা মোহতারাম দোস্ত বুজুর্গ। এরপর হদ্দে ছয় রোজা রাখা, এই ছয় রোজা দে 30 রোজার সাথে মিল খাইয়েরে 36 রোজারে একে 10 10 হিসাব গরে দিলে তখন অইবো দে 360 রোজা। আল্লাহ অনরে এত সুন্দর সুন্দর মৌকা দনর পরে তারপরেও গুনাহ মাফ গরাই ন ফারে। এরপর হদ্দে মুসলমানর মাইয়াফুয়া মরতফুয়া, এন এক্কান মাস আইয়েরে ফোঁছার গই, যে মাসর নাম অইলদে জুলহিজ্জা মাস। এ মাসর সম্পর্কে আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমার, والفجر وليال عشر والشفع والوتر والليل إذا يسر। আল্লাহ এই কয়েকখান জিনিসর কসম খাইয়েরে আল্লাহ কোরআনে কারীমর মধ্যে বর্ণনা গইজ্জে। আল্লাহর নবীর হাদিস অনুযায়ী আল্লাহ তাআলা যে জিনিসানর কসম হা, জিনিস ইয়ানর বলে সম্মান আরো বেশি বাড়ি যাবে। সুবহানাল্লাহ। আল্লাহ তাআলা সূরা ফজরর মধ্যে এই 10 রাতুনর কসম খাইয়ে, জিলহজ মাসর 1 তারিখ, 2 তারিখ, 3 তারিখ, 4 তারিখ, 5 তারিখ, 6 তারিখ, 7 তারিখ, 8 তারিখ, 9 তারিখ, 10 তারিখ, কুরবান গরে দে দিন ইয়ান পর্যন্ত, এক দিন ইনর রাত ইনর মর্যাদা বাড়াইতে যায় আল্লাহ হদ্দে, وليال عشر। এ 10 রাত ইনর কসম খাইয়েরে আল্লাহ এ রাত ইনর মর্যাদা, দিন ইনর সম্মান বাড়াই দিয়েরে আয়াত দনর তালিম দের। আল্লাহর নবী ফরমান, হযরত আব্দুল্লাহ বিন আব্বাস, ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমান, আল্লাহর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমায়, আল্লাহর হাছে 360 দিনর মাঝে সবচেয়ে বেশি আমল বেশি পছন্দ ওই দিন, যেই দিনর নাম জুলহিজ্জা মাসর 1 তারিখ হইতে লইয়েরে 10 তারিখ পর্যন্ত। ইনর মাঝে আমল গরন নাম আল্লাহর হাছে পৃথিবীর জমিনর মধ্যে আঁই দনর লাই 360 দিন দিয়ে দে, এ এক বছরর দিনর ভিতরে সবচেয়ে দামি দিন এ 10 দিন 10 রাত। ইনত যদি হনো এক মানুষ এবাদত গরে দে, আল্লাহ বান্দা ইবার আমলনামাত ডাবল সওয়াব দিবো, আলহামদুলিল্লাহ। এক রোজা, এক রোজা, 1 তারিখ রাখিলে রাখো, 2 তারিখ রাখিলে রাখো, 9 তারিখ পর্যন্ত উগ্গো যদি আঁই দনে রোজা রাখিত ফারি দে, আল্লাহ তাআলা আঁই দনর এক বছর গরি ফেলাই দে গুনাহ মাফ গরি দিবো, আলহামদুলিল্লাহ। অন্য বর্ণনার মধ্যে আছে, হনো মানুষ যদি 9 তারিখর রোজা রাইক্কে দে, আগর এক বছর গরি ফেলাই দে, এক বছর গুনারে মাফ গরি দিবো, আলহামদুলিল্লাহ। এত ফজিলতর হতা। কিতাবর চারিখান আঁই দনর তরিকা দেহাই দিয়ে। 1 নম্বর অইলদে এই 1 তারিখ হইতে লইয়েরে 10 তারিখ ফইয্যন্ত হনো মানুষর হায়াত যদি দুনিয়ার জমিনত থাকে দে অইলে, কফাল যদি খুলা অই গিয়ে দে অইলে, কফালর মাঝে ফুল ফুট্টে দে অইলে, দিন ইন ফাইয়ে দে অইলে, 1 নম্বর বেশি বেশি তাহলিল ফরিবা, তসবিহ ফরিবা, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। যাত্তুন যত ডইল্যা দোয়া, সুবহানাল্লাহি ওয়ালহামদুলিল্লাহি ওয়া লা ইলাহা ইল্লাল্লাহু ওয়াল্লাহু আকবার। এত্তুন যেন্দিল্লা তসবিহ আয়, দোয়া আয়, এ দোয়ার আমল গরন, ইয়ান অইলদে 1 নম্বর হাজ। 2 নম্বর হাজ, রোজা রাখন। 3 নম্বর হাজ, কোরবানির টাইম অইলে কোরবানি গরন। 4 নম্বর হাজ অইলদে আয়াত দোয়ানে আল্লাহত্তুন বেশি বেশি গুনাহ মাফ চঅন। এই আমল যদি বেগ্গুন হনো মানুষে যদি এই 10 দিনর মাঝে গইজ্জে দে অইলে, আল্লায় যেন্দিল্লা কসম হাইয়েরে 10 দিন ইনর ইজ্জত বাড়াই, সম্মান বাড়াই, রসুল যেন্দিল্লা ফজিলতর হতা বর্ণনা গরি, দিন ইনর মর্যাদা বয়ান গইজ্জে, আয়াত ধরে যদি দিন ইনর মূল্যায়ন গরি, দিন ইনর সাথে মিলাই দে অইলে, আল্লায় আঁর ইজ্জতরে সম্মানরে বাড়াই দিবো। সুবহানাল্লাহ। মেরা মোহতরম দোস্ত বুজুর্গ, পর্দানশীন মা বোনেন অল, আল্লাহ তাআলা এদ্দে অনরে মহব্বত গরে দে ইয়ানর আলামত, ইয়ানর ফরিচয় অইলদে, গুনাহ গইত্তে গইত্তে বন্দার আসমান অইতে জমিন ফইয্যন্ত আন্ধার বনি যাগই, এত বড় বড় গুনার মাঝে শামিল। ও পর্দানশীন মা বোনেন অল, গুনাহ ইনত্তুন ফরিষ্কার অইবল্লাই আল্লায় আয়াত অনরে সুন্দর সুন্দর তরিকা দেখাই দিয়ে নাকি ন দে? ও দুনিয়ার মুসলমান, এন্দিল্লা সুন্দর সুস্থ তরিকা ফঅনর ফরেও নিজর জিন্দেগির সমস্ত গুনাহ মাফ গরাইয়েরে যদি আঁরা ফরিষ্কার বনি ন ফারি দে অইলে, আঁরা নিজর ঠেঙর মাঝে নিজে কুড়াল মাইজ্জে ফান ন বানায়। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, কুল্লু বানি আদম খাত্তাউন ওয়া খায়রুল খাত্তাইনাত তাওয়াবুন। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমায়ের, সমস্ত বনি আদম খতা গরয়া, কসুরি গরয়া, গুনাহ গরয়া, মেরা মোহতরম মুসলমান। আঁই দনে গুনাত্তুন বাঁচি ন ফাইজ্জুম ইয়ান রসুলর হাদিস দ্বারায় বুঝিত ফারির, আল্লাহর কোরআন দ্বারায় বুঝিত ফারির। আল্লাহ তাআলা কোরআনে কারীমর বহু আয়াতর মধ্যে আয়াত দনর তওবা গরিবল্লা হয়। আল্লাহর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসে পাকের মধ্যে আয়াত দনরে তওবা গরিবল্লা, গুনাহ গরনর ফরে গুনাহ লইয়েরে বই ন থাকিবল্লা, তওবা গরিবল্লা আয়াত দনরে বহুত তরিকা দেখাই দিয়ে। ইন বেগ্গুনত্তুন বুঝি ফারির দে, ইনসান জাতি যুন আছে, বনি আদম যুন আছে, ইনত্তুন বলে কসুরি ছাড়া হনো কেউ নাই। তাইলে মেরা মোহতরম দোস্ত বুজুর্গ, কসুরি ছাড়া হনো কেউ নাই। এ কসুরিত্তুন, গুনাহ গইজ্জে দে গুনাত্তুন, দোষ গইজ্জে দে দোষত্তুন ফিরি আইবল্লা আয়াত দনর তরিকা দেখাই দিয়ে দে। এই তরিকা বাই আঁড়িয়রে, এই তরিকা বাই যাইয়রে, সইদাত ফরিয়রে, হাত দুই হাত তুলিয়রে আল্লাহর দরবারত দোয়া গইল্লে, কফাল ফেলাই সইদা গরি আল্লাহর দরবারত দোয়া গইল্লে, আল্লাহ দনর গুনাহ মাফ গরি দিবো হয়। এদুন উপহার আল্লাহ আঁই দনরে খোলা মেলা গরি দনর ফরেও, আঁই দনে এরে একেলা যদি হাইয়েরে ফেট ভরাই ন ফারি দে অইলে, দিলর মাঝে শান্তি জাহের গরি ন ফারি দে অইলে, ফেটর মাঝে খুশি জাহের গরি ন ফারি দে অইলে, এরে ইয়ে জিনিস মনত্তু আনি দনর ফরেও যদি ন হাই দে অইলে, যাইচ্ছা ভাত ন হাইলে মানুষ অলত্তুন হনো হনো সময় উয়াইস্যা থাকা ফরে। যাইচ্ছা ভাত ন হাইলে হনো সময় উয়াইস্যা থাকা ফরে। বুড়া বুড়ি অলর হতা এত বেশি কি নয়। বুড়া বুড়ির হতা এত বেশি কুরাগু নয়। আঁরা কুরাগু হইলে উড়াই দিয়ে ফেলাই দি। কুরার গুণে নাকি দামি, ইন একটু আঁড়িলে ফরে দিলে বুঝা যা। অঘাট ঘাট অইবো, ঘাট অইবো নাকি ন যে? অঘাট ঘাট অইবো, ঘাট অই গিয়ে। অমানুষ মানুষ অইবো, মানুষ অই গিয়ে। ফকিন্নির ফোয়া লেইডারি গরিবো দুনিয়ার জমিনর মধ্যে। গরের না নাকি ন গরের যে? অনর ঢাকা ন গইল্লে দূরে মিক্কা গরের তো। হালত ইন বুড়া বুড়ি অইলে হইলিম বেগ্গুন আঁরার চোখর সামনে। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, পর্দানশীন মা বোনেন, আঁরার মুরব্বিয়ানে কেরাম অক্কলে হইতো, রাতিয়া মাথা ন আঁচুরিও, রাতিয়া নখ ন হাডিও, রাতিয়া মাথার চুল ন হাডিও। আঁরা হইতাম যে হন হাদিসত আছে, আমি হইতাম। হয়তো রাতিয়া এক্কা মাথা আঁচুরি ন ফাইত্তো, রাতিয়া এক্কা চুল হাডি ন ফাইত্তো, রাতিয়া এক্কা নখ হাডি ন ফাইত্তো। এন হইয়েরে আঁরা হনো হনো সময় এই বুড়া বুড়ির হতা উনরে আঁরা লতা বানাই ফেলাই, ফাতা বানাই ফেলাই। এরে মোহতরম দোস্ত বুজুর্গ, পর্দানশীন মা বইন অল, রাতিয়া নখ ন হাডন, রাতিয়া চুল ন হাডন, রাতিয়া মাথা ন আঁচুরন, যদিও হাদিসর মাঝে মানা ন থাকিলেও, আঁই এদ্দনে যদি রাতিয়া চুল হাডিদ্দে অইলে, রাতিয়া মাথা আঁচুরিদ্দে অইলে, রাতিয়া উইন চাইদ্দে অইলে, রাতিয়া নখ হাডিদ্দে অইলে, মেরা মোহতরম দোস্ত বুজুর্গ, চুল হাডেদ্দে চুল ইয়ান কি ডট ডট থাকে নাকি গুরা গুরা অই যাগই? গুরা গুরা অই যায়। নখ হাডেদ্দে আতর মাঝে ঠেঙর নখ, হাতর নখ, এই নখ কি ডট ডট থাকে নাকি গুরা গুরা অই যাগই? গুরা গুরা অই যাগই, মেরা মোহতরম দোস্ত বুজুর্গ। ও পর্দানশীন মা বইনাইন অল, রাতিয়া নখ হাডিদ্দে অইলে, রাতিয়া মাথা আঁচুরিদ্দে অইলে, উইন যিবা দিনর মাঝে ফইজ্জন্ত হষ্টর মাধ্যম দিয়রে, আঁরার মা বইনাইন অক্কলে একজনে আরেকজনরে মাথা আঁচুরির সময় মাঝে, রইদর ফঅরর মাঝে জানালার সামনে যাইয়েরে দরজারে বাক্কা গরি খুলি দিয়রে, মাথা আঁচুরিয়রে উইন মারে নাকি ন মারে? কিয়া? আঁধারত দেহা ন যার তল্লে। মেরা মোহতরম দোস্ত বুজুর্গ, উইন চঅনর ফরে যেই জানোয়ার অনর মাথার ভিতরে গলিয়রে, যে মখলুক অনর মাথার ভিতরে, মাথার ফুত বনিয়রে, মাথার লগ বনিয়রে, অনর মাথাত্তুন হঅর মারের, মাথার মাঝে কোট মারের। এই জিনিস ইবা শুনো, ইবার বিধান অইলদে, ইবা মাথা আঁচুরনর ফরে, অনে নখররে নখ দিয়রে ঠাস গরিয়রে ফুলাইয়রে দুনিয়াত্তুন মারি ফেলন, ইয়ানর বিধান আঁই এদ্দনে জানি। যিবা মুজি জানোয়ার আছে, মানুষ অলরে হষ্ট দেদে জানোয়ার আছে, ইন বেগ্গুন মারি ফেলাইত ফারে, ইয়ান অইলদে শরীয়তর বিধান। যে জানোয়ারে ইনসান ক্ষতি গরে, ইনসানরে হরে, ইনসানরে ক্ষতি গরে, এই জানোয়ার মারনর শরীয়তর মাঝে ইজাজত রাইখ্যে, ঠিক আছে। এন্ডিল্লা মুজি জানোয়ার অলর ভিতরে এক প্রকার জানোয়ারর নাম মাথার উইন। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, মাথার মাঝে উইন অইয়ে, উইনর গদা অইয়ে, উইনর ফুক অইয়ে, উইনে বাহা বাইন্যে, হনকিয়র মাথার মাঝে উইনে বাহা বাঁধে। অনে ইতমিনানের সাথে নামাজ ফরন দে অইলে, অনর মাথার অত্তুন যদি উইনে হঅর মাইজ্জে দে অইলে, উকুনে হঅর মাইজ্জে দে অইলে, অনর হাতিয়ান মাথার উঅরে যাইয়েরে ডলান দিলে, অনর কেরাতর মাঝে খলাল আইবো না নাকি ন আইবো? হনো হনো সময় নামাজর মাঝে আরেক্কান হাম গইত্তো যাই, অদর হাম ভুলি যাগই। বউত কি হিসাব গরি ফেলা, আলু গুলা, বাইয়ন, টাইয়ন, টমাটো, ফিঁয়াজ, মরিচ, কাঁচা মরিচ, বেগ্গুনে নামাজত হিসাব গরি ফেলা। একেবারে সইদা হই যাগই, হই ন ফারে, দিয়ে নাকি ন দিয়ে, খেয়াল ন থাকে। এতল্লাই মোহতরম দোস্ত বুজুর্গ, এই মাথার মাঝে উকুন দেহা যাদ্দে, উইন দেহা যাদ্দে, ইন এক প্রকার অনরে মুজি হষ্ট দেদে জানোয়ার, ইন মানুষে দেখিলে শকা। হদে উইন ফোনি দিয়রে, চিরনি দিয়রে, মাথা আঁচুরনর ফরে ইন মাটির মাঝে ফেলাইবার আগে, ফইল্লেও হঅর দিলে হঅর দিয়রে তুলি লইয়রে হঅরত্তুন বাঁচি লইয়রে, আঁরার মা বইনাইন অক্কলে মারি ফেলা নাকি ন ফেলা? চুল হাডেদ্দে অইলে শরীয়তর বিধান, নখ হাডেদ্দে অইলে নখর বিধান। এ নখ হাডনর ফরে যিয়র মাঝে হাইট্টো ইয়র মাঝে ফেলাই ন রাখিও। উইন হাডে, উইন ফরদ্দে অইলে চুলত্তুন আঁচুরনর হারনে যদি উইন ফরদ্দে অইলে উইন যিয়র মাঝে ফইজ্জে ইয়র মাঝে রাখি ন দিও। চুল হাডেদ্দে অইলে যিয়র মাঝে চুল হাইট্টো ইয়র মাঝে রাখি ন দিও। শরীয়তর বিধান, অনর জিসমর মাঝে যেদুন জিনিস লাগাই আছিল, নখ লাগাই আছিল, এক সময় নখ ইয়ানরে অনে হত সুন্দর যতন গইজ্জো, তেল দিয়রে মালিশ গইজ্জো। ঈদর দিন, শুক্রবারর দিন, সাবন দিয়রে, খুশবু সাবন দিয়রে, সুন্দর গরি গোসল গরিয়রে, শরীর আগাগোড়া ফরিষ্কার বানাই দেরে, নখরে সুন্দর গরি ফরিষ্কার বানাই না নাকি ন বানাও? কিয়া? ইয়ান এক্কান আঁর শরীরর জিসিম, আঁর শরীরর এক্কান জুজ দে তল্লাই, আঁর নখরে আঁই কি গরি? ফরিষ্কার গরি। মাথার চুলর মাঝে হনো হনো সময় দামি তেল দিয়রে, আঁরার মা অলে, বইন অলে মাথার চুলর যতন গরে। আঁরার মরদফুয়াইন অলে, ফুরুষ অলে মাথার চুলর যতন গরে, তেল দিয়েরে বাক্কা সিধা মারে, ডেক্কে সিধা মারে। হনো হনো সময় এই চুলরে এমন ভাবে যতন গরে, শরীরর মনে হয় হনো জিসিমর হনো অংশর যতন ন গরে, মাথার চুলরে এন্দিল্লা গরি যতন গরে। শরীয়তর মসলা, যে জিনিসান অনর শরীরর মাঝে আইস্যিল যতন গইজ্জিলা, শরীরর মাঝে আইস্যিল যে জিনিসান অনে হেফাজত গইজ্জিলা, এই জিনিসান শরীরত্তুন ছিঁড়ি ফেলানোর ফরে, হাড়ি ফেলানোর ফরে, ছাড়ি ফেলানোর ফরেও জিনিস ইয়ানর বলে যতন গরা ফরিবো। সুবহানাল্লাহ। কি গরা ফরিবো যে? অদে হেফাজত গরা ফরিবো, যতন গরা। মেরা মোহতরম দোস্ত বুজুর্গ, পর্দানশীন মা বোনেরা, শরীয়তর ভাষা অনুযায়ী মাথার চুল হাড়েদ্দে অইলে, এন্দিল্লা নখ হাড়েদ্দে অইলে, এ নখরে কুচাই লইয়েরে, চুলরে কুচাই লইয়েরে, বেগ্গুনরে মেডির তলে গারাই ফেলাইবা, ইয়ান অইলদে মুস্তাহাবি তরিকা। তইলে অনর জিসিমর হার এক্কান জিনিস যিয়ান জিয়াতা থাকি দে, তরুতাজা থাকি দে, মহব্বতর সাথে জিনিস ইয়ানরে অনে লালন ফালন গইজ্জো, ফরিষ্কার রাইক্কো, যতন গইজ্জো, অথবা মরণর ফরেও, অথবা হাড়ি ফেলানোর ফরেও, চুল হাড়ি ফেলাইয়ো, চুলিন কুচাই লই, নখ হাড়ি ফেলাইয়ো, নখিন কুচাই লই, মাটির তলে দাফন দি ফেলান ইয়ান অইলদে শরীয়তর বিধান। তাইলে মেরা মোহতরম দোস্ত বুজুর্গ, আঁই দনর বুড়া বুড়ি অলে, দাদা দাদি, নানা নানি গুজরি গিয়ে দে, বুড়া এহন মোবাইল ন চিনে, মোবাইলত হতা হই ন জানে, মোবাইল চিবি ন জানে। দুনিয়ার বর্তমান সময় নতুন নতুন জিনিস যুন বাইর অর ইন চিবি ন জানে, ধরি ন জানে, ন চিনে। এন্দিল্লা মুরব্বিয়ানে কেরাম অক্কলে হইতো, রাতিয়া মাথা ন আঁচুরিয়ো, রাতিয়া এন্দিল্লা মাথার চুল ন হাড়িয়ো, রাতিয়া অনর হাতর ঠেঙর এন্দিল্লা নখ, হাতর নখ, ঠেঙর নখ ন হাড়িয়ো। ভালা নয়, ভালা নয়, ওই। কেন অইয়ে? রাতিয়া যদি অনে নখ হাড়ন দে অইলে, রাতিয়া যদি অনে চুল হাড়ন দে অইলে, রাতিয়া যদি অনে মাথা আঁচুরন দে অইলে, মেরা মোহতরম দোস্ত বুজুর্গ, মাথা আঁচুরিলে হনো হনো সময় মাথাত্তুন চুল ফরে, মাথাত্তুন উন ফরে। নখ হাড়েদ্দে অইলে রাতিয়া নখ যেঁত্তে হাড়িবো, রাতিয়া যেঁত্তে চুল হাড়িবো, রাতিয়া যেঁত্তে মাথা আঁচুরিবো, উন ফইজ্জে দে ইবা তুয়াই ফাইতা ন, চুল ফইজ্জে দে ইয়ান তুয়াই ফাইতা ন, চুল হাইট্টে দে চুলিনরে কুচাইয়েরে ফেলাই দিতে অনত্তুন হষ্ট অইবো। আর অনে হাতর নখ হাইট্টো, ঠেঙর নখ হাইট্টো দে ইন অনত্তুন কুচাইয়েরে চোখে দেখিতে মুশকিল অইবো। শরীয়তর বিধান অনুযায়ী ইনরে গারাই ফেলাইতে অনত্তুন হষ্ট অই যাইবো। এহতল্লাই হদ্দে শরীয়তর বিধান আদায় গইত্তে অনত্তুন কঠিন অইবো দে এতল্লাই। ও মুসলমানর মাইয়াফুয়া মরদফুয়া, রাতিয়া চিয়ন চিয়ন জিনিস ইনত্তুন বাঁচি থাকিবা। আবার এন নয় যে কোরবানি আইয়ো মানুষ অলে মুস্তাহাবি সওয়াব লইবল্লা, কোরবান ন গরিয়রেও কোরবানির সওয়াব লইবল্লা। হাজি অলর বেশ ধরিয়রে, হাজি অলে যেন্দিল্লা গার মাঝে বেল্ট বাজাই ন ফারের, কুর বাজাই ন ফারের, এন্দিল্লা হাজি অলে গরি ন ফারের যেন্দিল্লা, ইতারার মুশাবাহা অইবল্লা, বউত মানুষে গরি মুস্তাহাবি সওয়াব লইবল্লা বুলি, কোরবানর চান যেদিনত্তুন উইল্লে, এই দিনত্তুন লইয়েরে আর নখ ন হাড়ে, চুলও ন হাড়ে, কে হঅ দে এন্দিল্লা মোছও ন ছাড়ে, বলর তলর কেশও ন হাড়ে, যেদুন শরীরর মাঝে আঁছি ফেলা ফরে দে, ফেলা গিয়া ফরে দে জিনিস আছে, ইন আর ন ফেলা। হদ্দে কিয়া? সওয়াব লইবল্লা, কোরবানর সওয়াব লইবল্লা। এহন ইমাম সাব হুজুরে ফুছার লদ্দে, তোর নখ হালা হালা দেহা যার, হদ্দে কোরবানির সওয়াব লইদ্দে। এ কি? নখর ভিতরে সাদা গইল্লে দে অনর নামাজ দোর, হদ্দে কোরবানির সওয়াব লইবল্লা। কোরবানির সওয়াব লইবল্লা। না হদ্দে নখ হাড়ি দিতাম না, কোরবানির সওয়াব লইবল্লা। তারপরে গোসল গরেদ্দে ডুয়া ফাঁকের মাঝে বলর তলে গরি যাইতে তুইলে মোরমর কেশ না গিয়ে বলর তলর কেশ এদ্দুর লম্বা লম্বা। কিরে, ইন্না লিল্লাহি। হদ্দে মারে, এডে বেল্ট বাজাই ফাইত্তাম না, তার কোরবাইন্না গরুর গলার মাঝে ছুরি দিবা দে, তারপরে হতা তার ইন ন কইও। সওয়াব লদ্দে। ফরজরে ডরার, সুন্নত লইয়েরে কি গরার? দুয়াজি গরের। বউত মানুষ আছে মসজিদত গইলে মাত্র সুন্নত ফইলে সওয়াব বেশি দে, ফইলে সুন্নত বেশি সওয়াব বুলি হঅর। মাইজ্জে নিয়তে এতে ইমাম সাবে এক রাহাত শেষ গরি, দুই রাহাত শেষ গরি খতম অই যারগই, ইবার তো হনো হবর নাই। ফজিলত এক্কান লইতো যাইয়েরে, আসল্লান কি যারগই? বরবাদ যারগই। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনেরা, শরীয়তর মাসালা অনুযায়ী, অনে নখ ন হাডি হত্তে ফারিবা দে হইত ফারো না, সওয়াব ইয়ান অইলদে মুস্তাহাবি সওয়াব। আর অনে নখ ন হাডিয়রে অনর হাতর মাঝে হছারা থাকি যার গই দে, অনর নখর ভিতরে ফানি ন ফোঁছের দে, অনর নখর ভিতরে হালা ছাতা গলি থাক্কে দে ইয়ানর হারনে অনর নখর ভিতরে ফানি ন ফোঁছের দে, ও মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই এদ্দে অনত্তুন বুঝা ফরিবো, নখর ভিতরে ফানি ফোঁছন্নান, আঁর গুস্ত যেদ্দুর ফইজ্জন্ত ফানি ফোঁছনর কাদের, এদ্দুর ফইজ্জন্ত ফানি ফোঁছন্নান যে অজুর মাঝে ফরজ, ইয়ান ন জানে, নখ ন হাডন্নান মুস্তাহাব দে ইয়ান জানি বই থাক্কে, ফরজ যার গই, ইবা সুন্নত মুস্তাহাব লইয়েরে ডরার। অথচ যে সমস্ত শরীরর কেশরে, ফসমরে হাডি ফেলন্নান ওয়াজিব, ইনরে ন হাডিয়রে একদম রাখি দিয়ে, হত মুস্তাহাবি সওয়াব লয়। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ও পর্দানশীন মা বোনেরা, আঁই একদম যদি মুস্তাহাবি সওয়াব লইবল্লা চাইদ্দে অইলে, কোরবানির সওয়াব হাসিল গরিবল্লা চাইদ্দে অইলে, কোরবান যারা গরিবো, ইতারার মুশাবাহাত গরিবল্লা চাইদ্দে অইলে, ইতারার সাথে মিলিবল্লা চাইদ্দে অইলে, হজর ময়দানর মাঝে যারা ঘুরাঘুরি গরে, হজ্জে বাইতুল্লাহ যারার নসিব অর, বাইতুল্লাহরে যারা তাওয়াফ গরের, মক্কা শরীফ, মদিনা শরীফ যারা জিয়ারত গরের, যারা হজর নিয়তে বিভিন্ন দেশত্তুন আল্লাহর ঘরর মিক্কা ছুটি গইজ্জে, ইতারার মতো যদি আঁই একদম মুশাবাহাত এখতিয়ার গরিবল্লা চাইদ্দে অইলে, সওয়াব লইবল্লা, মেরা মোহতারাম দোস্ত বুজুর্গ, ও পর্দানশীন মা বোনেরা, আঁই একদমত্তুন খিয়াল রাখা ফরিবো, নখ ন হাডি থাকন, শরীরর কেশ ন ছিঁড়িয়রে থাকন, মোছ ন ছাড়িয়রে থাকন, ইন উইবাল্লা, যিবা কোরবান দিবো ইবাল্লা। ইন আবার ফরজ নয়। ইন হদুন মুস্তাহাবি আমল, মুস্তাহাবি আমল। কোরবান ন গইল্লে যদি অনে লুয়া সওয়াব লইতো চান, অসুবিধা নাই, কিন্তু অনত্তু খিয়াল রাখা ফরিবো দে, যে নখর মাঝে হাত ন বাজাই, যে নখর মাঝে ব্লেড ন বাজাই, যে নখর মাঝে আঁই নখ হাডনি ন বাজাই, যে মাথার মাঝে আঁই কেঁচি ন বাজাই, যে কেশর মাঝে আঁই ব্লেড ন বাজাই, খিয়াল রাখা ফরিবো দে, ইয়ান আঁই কোরবানির 10 দিন শেষ গরন ফইজ্জন্ত রাখিতো যাইয়েরে, হনো আঁত্তু ফরজ নষ্ট অইবো না, হনো দুর লম্বা অই যাইবো না। শরীয়তর ভাষা অনুযায়ী, অনর এক ফাক বরাবর গিয়ে দে অইলে, তাহলে অনর নামাজ ছাড়া মকরুহ তাহরিমি অই যাইবো। আমল গরের দে ইয়ান কি ফরজ নাকি মুস্তাহাবি? সওয়াব লইতো চার দে ইয়ান মুস্তাহাবি সওয়াব। এহন ইয়ান লইতো যাইয়েরে, অনর শরীরর যে সমস্ত জিনিসরে ফাইল্লে সাপ্তায় একবার, ন ফারের দে অইলে 15 দিন একবার, আরো ন ফারের দে অইলে 40 দিনর ভিতরে একবার অইলে হামাহা। এরে, অনরে ব্লেড বাজার দে জাগার মাঝে ব্লেড বাজাইবল্লা হইয়ে, কেঁচি বাজার দে জাগার মাঝে কেঁচি বাজাইবল্লা হইয়ে। এন্দিলা কি হঅ দে, নখ হাডনি বাজার দে জাগার মাঝে নখ হাডনি বাজাইবল্লা হইয়ে। ইনর মাঝে অনত্তুন আত ধন্নান, ইন ফরিষ্কার গরন্নান যদি অনত্তুন ফরজ অই বই থাক্কে, ওয়াজিব অই বই থাক্কে দে অইলে, আর যদি অনে ইন্তু সুন্নত মুস্তাহাবি আমলর সওয়াব লইবল্লা যদি বই থাক্কে দে অইলে, লম্বা অই গিয়ে দে অইলে, অনর এক ফাকত্তুন লম্বা অই গিয়ে দে অইলে, 40 দিন পার অই গিয়ে দে অইলে, তাইলে সওয়াবত্তুন আরো আজাব বাড়ি যাইবো। তাহলে মানে মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনেরা, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই দনত্তুন যদি চুল হাডা ফরের দে অইলে, নখ হাডা ফরের দে অইলে, মাথার মাঝে ফনি দিয়রে আঁচুরা ফরের দে অইলে, উইচা ফরের দে অইলে, আঁরার মা বোনাইন অলে হইলদে, দাদা দাদি নানা নানি বুড়া বুড়ি অলে হইলদে, রাতিয়া মাথার মাঝে ফনি ন বাজাইয়ো, রাতিয়া মাথার মাঝে কেঁচি ন বাজাইয়ো, রাতিয়ান হাতর মাঝে, নখর মাঝে, ঠেঙর নখর মাঝে ব্লেড ন বাজাইয়ো, ঠেঙর মাঝে, হাতর মাঝে নখ কাটনি ন বাজাইয়ো। যদি হাদিস দ্বারা প্রমাণ ন অইলেও, আঁই দনর হতা, বুড়া বুড়ির হতা ইন বিভিন্ন হাদিসর সাথে মিলি যাইবো। তাইলে শরীয়তর বিধান অইলে, উইন আইয়ের অইলে মাথাত্তু মারি ফেলন। নখে নখ দিয়েরে ঠুস গরি ফুডাই ফেলন, অথবা মেডি দিয়েরে ঠুস গরি ফুডাই ফেলন, অথবা টুলত দিয়েরে, দরম এক্কান জিনিস দিয়েরে মারি ফেলন। এনে আঁরার তরিকা ন দে। ইবা ধ্বংস গরি ফেলন, ইবা ফোঁড় দে, ফুক দে তলে। আঁর আতর ঠেঙর নখ লাম্বা অই গেলে হাডি ফেলন। চুল লাম্বা অই গেলে হাডি ফেলন। ইন আঁরার তরিকা, শরীয়তর মাসালা অনুযায়ী ইনরে তুঁই আলাদা এক্কান জাগার মাঝে মেডির মাঝে দাফন গরি ফেলাইবা, মুস্তাহাবি আমল। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অল, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, এ হতাগান আঁই যেহেনর মাঝে বোয়াকাই ফল্লা বুলি চাই। আঁরার মুরব্বি অলে হতা যুন হইয়ে, ইউনর মাঝে হনো ধরনর মিছা ন দেখির আঁরা। দিন বদিন এক্কান এক্কান বাস্তবায়ন অদ্দে ইয়ান আঁরার নজরে দেখির হতাল্লাই। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, এন এক্কান জমানা আইয়েরে ফোঁছির গাই, এন এক্কান সময় মাঝে আইয়েরে ফোঁছি গাই। আল্লার নবী হইয়েন, কিয়ামতর আলামত অলর ভিতরে এক্কান এক্কান আলামত কি কি হইত ফারো নে? ও মুসলমানর মাইয়াফুয়া মরতফুয়া, মানুষ অলে নিশারে নিশা নাম ন দিবো, নিশার নাম যিয়ান আছে ইয়ানরে হাডিয়রে আরেক্কান নাম দিয়রে এ হারামি জিনিস ইয়ানর ব্যবসা চালু রাখিবো। মানুষে যদি হঅ, ও ফলানার ফুয়া ফলানা, তুই নিশা ব্যবসা কা গরর, হারামি ব্যবসা কা গরর, তহন হঅদে ইয়ানরে নিশা ন হয়, ইয়ানরে হঅদে ইয়াবা। নিশা মানে কি ট্যাবলেট? নাম ফাল্লাই দিয়ে নাকি ন দে? এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, এন এন জমানা আইয়ের দে অনর সামনে আইয়েরে ফোঁছির গাই, কিয়ামতর আলামত অলর ভিতরে এক্কান আলামত অইলদে, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, নিজর ফুইজ্জিন দে মা বাবার সামনে নাফরমানি গরিবো দে আল্লাহ তাআলার, নাজায়েজ তরিকা লই চলিবো দে, জেনা গরিবো দে নিজর মা দে বাবার সামনে, এ মা দে বাবায়ে ফেঁচার মতো চাই থাকিবো, নাউজুবিল্লাহ। ঘরে ঘরে জেনার রাস্তা, ঘরে ঘরে নাজায়েজ তরিকার রাস্তা। ইন বেগ্গুন আঁরা ফেঁচায় চাই থাকি, ফেঁচাই। হইবার কিচ্ছু নাই, মানা গরিবার কিচ্ছু নাই। অলি বনি গিয়ই, মা অনর ফরেও, বাফ অনর ফরেও, মা দে বাবার ক্ষমতা আর নাই। এহন বুড়ো অই গিয়ই, ইবার হনো কিনে ভ্যালু নাই, এহন আঁই যেন হই এন গরি চলিবার। এন হইয়েরে ফুইজ্জিয়ে যেন মনে হঅ, এন গরে না নাকি ন গরে যে? এ হলো কিয়ামতর আলামত অলর ভিতরে এক্কান আলামত। আরো কেন কেন আলামত অক্কল আঁরার সামনে মুহাদ্দিসিনে কেরাম অক্কল বর্ণনা গইজ্জে। আখেরি জমানার মধ্যে এন্ডিল্লা এক্কান সময় আইয়েরে ফোঁছিবো। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, মসজিদ বাঁধিবো লম্বা লম্বা সুন্দর সুন্দর, মসজিদর মিনারা বহু লম্বা দেহা যাইবো, সৌন্দর্য দেহা যাইবো। মসজিদর ভিতরে গলিলে জান্নাতর এক টুকরার মতো লাগিবো, কিন্তু মুসল্লি হম দেহা যাইবো। লেকিন দেহা যার নাকি ন যার যে? দেহা যার। মেরা মোহতারাম দোস্ত বুজুর্গ, এন এক্কান সময় আইবো, কিয়ামতর আলামত অলর ভিতরে আলামত। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, জামাই বউর দরমিয়ানর মাঝে মারামারি, ধরাধরি দিতে দিতে জবানত্তুন জামাইয়ে বউরে তালাক বাইর গরিবো। এ তালাক ফইজ্জে দে ইয়ান জাননর ফরে খতিব সাহেবর হাছে যাইলে, ইমাম সাহেবর হাছে যাইলে, মুফতি মুহাদ্দিস সাহেবর হাছে যাইলে, তালাক ফইজ্জে দে ইয়ানর মাঝে হনো ধরনর শক শুবা নাই, সন্দেহ নাই। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, বাইরর মাইনষরে ফাঁস গরি দিয়ে সমাজর মাঝে থাইতো ন দিবো। এহতল্লাই জামাই বউ দুনুজনে সুলা গরিয়রে দুনুজনর মাঝখানে হতা ইয়ানরে লুয়াই ফেলাইবো। লুয়াই ফেলার নাকি ন ফেলার যে? বউত ঘরর মাঝে লুয়াইতে লুয়াইতে ফয়না আরো অইয়ে আবার। লুয়াইতে লুয়াইতে জামাই বউ দুজনে লুয়াইতে লুয়াইতে হতা ইয়ানরে আরো ওয়াইন্দর মালিক বইন্নে। এক্কন তো বুড়ো অইরে সংসারে জীবন হারাই। পরবর্তী দেহা যার দে ইয়ান কেন জীবন হারাইতে হইত ফারে না? তালাক দিয়া বউত আগে ফুয়া মাইজ্জা ওয়া, যেত্তো ইয়াত্তো তিলরে তিন তালাক দিয়া যা কেন ন গরে দে। অথবা এক্কান হন্তু লই আনি এতে চলে। এ হলো কিয়ামতর আলামত অলর ভিতরে আলামত। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, কিয়ামতর আলামত অলর ভিতরে আরেক্কান আলামত। ও পর্দানশীন মা বোনাইন, আইজ্জা অনর ঘরে ঘরে দাওয়াত ফোঁছিবো, মাইকর মাধ্যম দিয়রে দাওয়াত ফোঁছিবো। খতিব অলে জুমার নামাজর মধ্যে দাওয়াত দিবো, তবলিগি সাথী অলে মানুষর ঘরে ঘরে দুয়ারে দুয়ারে যাইয়েরে দাওয়াত দিবো। আসরর নামাজর ফরেও মানুষর ঘরে ঘরে দুয়ারে দুয়ারে দরজায় দরজায়, মাগরিবর নামাজর ফরেও মসজিদর ভিতরে সমস্ত সাথী লইয়েরে, এলাকার মানুষ লইয়েরে দাওয়াতর হাজ চলে। আবার ফজরর নামাজর ফরেও দাওয়াতর হাজ চলে। আজিন ভিন্ন ভিন্ন, এন হনো হাদিস নাই। আঁরার মুসল্লিয়ানে কেরাম অক্কলর হানর মাঝে ন ফরেদ্দে এন্দিল্লা হনো হাদিস নাই। ও দুনিয়ার মুসলমান, ফাঁচ ওয়াক্ত নামাজ জামাতর সাথে যদি হনো মুসলমানর মাইয়াফুয়া আদায় গরেদ্দে অইলে, মুসলমানর মাইয়াফুয়াইন্দে ঘরর ভিতরে নামাজ আদায় গরেদ্দে অইলে, মরদফুয়াইন্দে মসজিদত যাইয়েরে নামাজ আদায় গরেদ্দে অইলে, আল্লাহর নবী হাদিসর মধ্যে ফরমার, এক এক হাদিসর মধ্যে এক এক বর্ণনা আইছে, এই ফাঁচ ওয়াক্ত নামাজর ওয়াসিলায় আল্লাহ তাআলা ময়দানে হাশরর আন্দাইজ্জা দিনর মাঝে মানুষ ইবাল্লাই জন্নতত যাওনর রাস্তা বানাই দিবো। সুবহানাল্লাহ। দলিল বানাই দিবো। ময়দানে হাশরর এক্কান লাল কার্ড হাতর মাঝে দিবো। এই কার্ডর মাঝে জন্নতি লেখা থাকিবো। একমাত্র নামাজি অলর হাতর মাঝে আইবো, আর বেনামাজির হাতর মাঝে ন আইবো। ইবাল্লাই নাজাতর উসিলা বনিবো নামাজ ইয়ান। কিয়ামতর ময়দানর মাঝে কার্ড বনিবো আর নাজাতর উসিলা বনিবো। নবী অলর ফরে, শুহাদা অলর ফরে, নেককার অলর ফরে হাশর অইবো, আলহামদুলিল্লাহ। নামাজ ইয়ান কিয়ামতর ময়দানর মধ্যে আঁর অনর লাই জন্নতত যনর নূর বনিবো দে বনিবো, লাইট বনিবো দে বনিবো। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মধ্যে ফরমান, عن بريدة رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم: بشر المشائين في الظلم إلى المساجد بالنور التام يوم القيامة. আল্লাহর নবী ফরমান, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরদফুয়া, যে মুসলমানর মাইয়াফুয়া মরদফুয়া, খাস গরিয়রে মুসলমানর মরদফুয়াইন্দে যদি রাতিয়ার নামাজ মসজিদত যাইয়েরে ফরে, মাগরিবর নামাজ, এশারর নামাজ, ফজরর নামাজ, যিনর মাঝে আন্দাইজ্জা লাহেক, ফজরর নামাজর মাঝে যাইতে আন্দাইজ্জা, মাগরিবর নামাজত্তুন আইতে আন্দাইজ্জা, এশারর নামাজ যাইতেও আন্ধার, আইতেও আন্ধার। এই আন্দাইজ্জা রাইত্তার নামাজ যদি হনো মানুষ রাতিয়ার নামাজ যদি তারা আদায় গরেদ্দে অইলে, আল্লাহর নবী ফরমান, মানুষ ইবারে কিয়ামতর ময়দানর মধ্যে নামাজ ইয়ানর বিনিময় জন্নতত যাইবার লাই আল্লাহ তাআলা হেদায়েতর নূর ঘোষণা দিয়ে, সুবহানাল্লাহ। ইবারে পরিপূর্ণ কামেল নূরর আল্লাহর নবী সুসংবাদ খুশখবরি জানায়, সুবহানাল্লাহ। অন্য রেওয়ায়েতর মধ্যে আছে, ফাঁচ ওয়াক্ত নামাজ যদি ঠিক মতো আদায় গরেদ্দে অইলে, মেরা মোহতারাম দোস্ত বুজুর্গ, ইবার গাত্তুন এন্দিল্লা গরিয়রে গুনা ঝরিলে, যেন্দিল্লা শীতকাইল্লা গাছত্তুন ফাতা ঝরি যায়, উগ্গা ফাতাও বাকি ন থাকে। ইয়া ফাঁচ ওয়াক্ত নামাজ ফরেদ্দে অইলে মানুষ ইবার শরীরত্তুন এন্দিল্লা গরি গুনা মাফ গরি ফেলাইবো, যেন্দিল্লা শীতকাইল্লা গাছত্তুন ফাতা ন থাকে, যেন্দিল্লা ছরাত্তুন নাহারত্তুন আজিন্না বিন্না ফাঁচবার গোসল গরেদ্দে অইলে মানুষ ইবার শরীরর মাঝে যেন্দিল্লা ছাতা ন থাকিবো, এন্দিল্লা ফাঁচ ওয়াক্ত নামাজর উসিলায় মানুষ ইবার শরীরর মাঝে গুনা ন থাকিবো। সুবহানাল্লাহ। এ হইদে হাদিস, আঁর দনর ইমাম অলে, খতিব অলে ফজরর নামাজর মাঝে একবার ন, ফজরর নামাজর ফরে একবার ন, 10 বছর থাকন দে অইলে 10 বছরর মাঝে কমপক্ষে প্রত্যেক দিন, প্রত্যেক দিন, সপ্তাহে কমপক্ষে তিনবার, তিনবার আঁর দনর হানর মাঝে এ হাদিসর বর্ণনা ফোনাল্লা। কোরআনর বাণী, হাদিসর বাণী, মানুষ ইবার হানর মাঝে ফোনা যনর ফরেও, তারফরেও মানুষর আমল ইয়ান গরিবল্লা রগবত ন আইবো, মেরা মোহতারাম দোস্ত বুজুর্গ। এই হতাগান বুঝাইবল্লা চাই, কিয়ামতর আলামত অলর ভিতরে আরেক্কান আলামত, যে বিষয় লইয়েরে ঘন্টা কে ঘন্টা বয়ান গরিবো। তবলিগি সাথী চাইলে বিষয় ইয়ান লইয়েরে বয়ান গরের, খতিব সাহেবর জবানত্তুন চাইলে ইয়ান লইয়েরে বয়ান গরের, ইমাম সাহেবর জবানত্তুন চাইলে ইয়ান লই বয়ান গরের, শুক্রবার জুমার নামাজর আগে বয়ান ইয়ান গরের, জবান দিয়েরে ইয়ান বয়ান গরের, ইয়ানর বয়ান ফুইনতে ফুইনতে আঁর হানর মাঝে তালি লাগাইবার অক্ত আইয়ের গই। কিন্তু যত ফুনে তত মানুষ ইবার আস্তে আস্তে কলব যিয়ান আছে ইয়ান গুমরা বনি যাইবো, নাউজুবিল্লাহ। যে হতা বারবার ফুনে, বারবার ফুনে, বারবার ফুনের বিষয় ইয়ান, ইয়ান হারাম, ইয়ান হালাল, ইয়ান হারাম, ইয়ান হালাল, যিয়ান হারাম হঅর, ইয়ানর ব্যবসায়ী আরো বেশি বাড়ে। এ হলো, هذه علامة من علامات يوم القيامة। কিয়ামতর আলামত অলর ভিতরে আরেক্কান আলামত। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন, মানুষর নাজাত ফঅনর হনো তরিকা দেহা ন যার, খালাসিয়ত ফঅনর হনো তরিকা দেহা ন যার। শুক্রবার দিন জুমার নামাজ ফরেদ্দে ইবার মকসদ অয়, আল্লাহ, এই নামাজর ওয়াসিতায় যেন ময়দানে হাশরর মুসিবতত্তুন নাজাত মিলে। রাস্তার মাঝে বই বই ফিডা বেচেদ্দে, শাক বেচেদ্দে, আম বেচেদ্দে, তরকারি বেচেদ্দে, ইবার মকসদ, আঁই 100 টিঁয়া, 200 টিঁয়া, 500 টিঁয়ার বেচা কিনা গরি, 200 টিঁয়ার লাভবান অইয়েরে, আঁর ফুজ্জিন্দল্লা খাদ্যর ব্যবস্থা গরি, আঁই উগ্গুয়া জন্নতি বনি ফান। ফুজ্জিন্দর হক আদায় গরিবাল্লা ব্যবসায়ী অল ব্যবসা গরের, মাদ্রাসা অলে মাদ্রাসা গরের, আল্লাহর হক আদায় গরি ময়দানে হাশরর মাঝে মুসিবতত্তুন বাঁচিবাল্লা, নাজাত ফাইবাল্লা। দোয়ান গরেদ্দে ইবায়ও বেচা কিনা গরি, ব্যবসা গরি, বউ ফোয়ার রিজিক তালাশ গরিয়েরে, বউ ফোয়াইন্তর হক আদায় গরি কিয়ামতর মাঠর দিন মুসিবতত্তুন বাঁচিবাল্লা। তইলে হর এক্কান আমলর ফিছনে কি আছে? নাজাতর মকসদ আছে। আঁর ফাঁচ ওয়াক্ত নামাজ ফইত্তে যাদ্দে মসজিদর মাঝে, ইবায়ও কিয়ামতর মাঠর দিন এই নামাজ ইয়ান নাজাতর উসিলা বনিবল্লা বানা দে। সদকা গরেদ্দে কি উসিলা বনিবল্লা? নাজাতর উসিলা বনিবল্লা। গরিব মিসকিন অক্কলরে মহব্বত গরেদ্দে নাজাতর উসিলা বনিবল্লা। ফরি ন ফারের, হাই ন ফারের, লই ন ফারের, এইল্লা মানুষরে ফরিবার ব্যবস্থা গরি দের, হাইবার ব্যবস্থা, লইবার ব্যবস্থা, চিকিৎসা হরচর ব্যবস্থা গরি দের বেয়ারাইম্মারে, বেগ্গুনর মকসদ অইলদে নাজাতর উসিলা বনন কিয়ামতর ময়দানত। কিন্তু মেরে মোহতরম দোস্ত বুজুর্গ, পর্দানশীন মা বোনেরা, হযরত উকবা বিন আমির রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমান, قالوا يا رسول الله, সাহাবায়ে কেরাম অক্কলে আল্লাহর নবীত্তুন ফুছার গইজ্জে, আল্লাহর নবী মুহাম্মদ, হন আমল্লান গইল্লে নাজাত ফাইয়ুম, ما النجاة يا رسول الله? হন আমল্লান গইল্লে কিয়ামতর ময়দানর কঠিন মুসিবতত্তুন, ভয়াবহত্তুন, বিপদত্তুন আঁরাল্লা বুলিয়েরে নাজাত বনিবো, আঁরাল্লা নাজাত বনিবো, হন আমল্লান গইল্লে ইয়ান আমল্লান এক্কান আঁরারে দেহাই দঅ। সাহাবায়ে কেরাম অক্কলে যেত্তে ফুছার গইজ্জে, আল্লাহর নবী মুখ দিয়েরে নামাজর হতা হইত ফাইতো, আল্লাহর নবী মুখ দিয়েরে তবলিগর হতা হইত ফাইতো, আল্লাহর নবী মুখ দিয়েরে মেরে মোহতরম দোস্ত বুজুর্গ, গরিব অলরে সদকা গরনর হতা হইত ফাইতো, আল্লাহর নবী মুখ দিয়েরে এতিম মিসকিন অক্কলর কাফালতর জিম্মাদারি লইবার হতা হই ফাইতো। ইন বেগ্গুন যদিও নাজাতর উসিলা বনে, তবলিগর হাজ গইল্লেও নাজাতর উসিলা বনে, মাদ্রাসার মাঝে ডিউটি দিলেও নাজাতর উসিলা বনে, তালেবে এলম বনিলেও নাজাতর উসিলা বনে, দান ডাহর ঘর, বান ডাহর ঘরর খোঁজ খবর লইলেও নাজাতর উসিলা বনে। ইন হনো নাজাতর উসিলা ন বনে যেন, ইন এড্ডাত্তুন নাজাতর উসিলা বনে। কিন্তু আঁই দনরে আল্লাহর নবী সাহাবায়ে কেরাম অক্কলে যেত্তে ফুছার গইজ্জে, তিন্নান আমল দেহাইয়ে নাজাতর উসিলা বনে দে দামি দামি। এর ভিতরে 1 নম্বর, আল্লাহর নবীত্তুন যেত্তে ফুছার গইজ্জে, আল্লাহর নবী ফরমান, أمسك عليك لسانك। ও দুনিয়ার মুসলমানর মাইয়া ফোয়া, মরত ফোয়া, সাহাবায়ে কেরাম অক্কলরে কি ফরমাইয়ে দে হইত ফারো না? অনর আল্লাহর নবীর হাছে যেত্তে নাজাতর রাস্তা তোয়ায়, আল্লাহর নবী হদ্দে 1 নম্বর, ফইলা নম্বর মাঝে, ও উকবা বিন আমের, ও সাহাবায়ে কেরাম অক্কল, তোঁয়ারার জিব্বা যিয়ান আছে ইয়ানরে তোঁয়ারা কন্ট্রোলত রাখো, হেফাজত রাখো। জিব্বা যিয়ান আছে, ইয়ান যদি হেফাজত রাখি দইলে, আল্লায়ে জিব্বার ওয়াসিতায় মানুষ আল্লাহ কিয়ামতর ময়দানর মাঝে নাজাতর উসিলা বানাই দিবো, সুবহানাল্লাহ। হাদিসের মধ্যে আছে, من يضمن لي ما بين لحييه وما بين رجليه أضمن له الجنة। ও পর্দানশীন মা বোনেরা, স্পষ্ট হাদিসের মধ্যে বর্ণনা দের, যেন জিনিসের জামানত, দুইয়ানর মাঝখানর শরম জাগার হেফাজত, এ জাগা ইয়ানর আমানত। আর দুই হোঁড়ার মাঝখানে যে জিব্বা আছে, এই জিব্বা ইয়ানর যদি হনো কি আমানতদারির জামানত দে দইলে, আঁই নবী মুহাম্মদীয় মানুষ ইবার কিয়ামতর ময়দানের মধ্যে সুপারিশর জামানত দিলাম, সুবহানাল্লাহ। সুপারিশ গরি জান্নাতত যাইবল্লা আঁইও তোঁয়াল্লাই সুপারিশ গরি দিয়ানর জামানত দিলাম, সুবহানাল্লাহ। তইলে বুঝা যার দে মেরে মোহতরম দোস্ত বুজুর্গ, এ জিব্বা ইয়ানরে হেফাজত রাখন, জিব্বা ইয়ানরে কন্ট্রোলত রাখন, জিব্বা ইয়ানরে অনর কাবুর মাঝে রাখন, ইয়ান এত বড় এবাদত। ময়দানে হাশরর মধ্যে পর্যন্ত আঁই এদ্দে অনর লাই নাজাতর ওয়াসিতা বনিবো। আল্লায়ে মাফ গরি দেওয়ার উসিলা বনিবো কিয়ামতর। আর দুনিয়ার জমিনর মাঝে যেদুন মুসিবত আঁরা দেখি, বেগ্গিন কিয়র হারনে? জিব্বার হারনে। ঠেং সরসরাইলে কি হঅ দে? এক বিয়ত যা, দুই বিয়ত যা হঅ দেরি। আর যদি মুখ সরসরাই দইলে, ইয়ানর শেষ কুম নাই, সীমা নাই। এই জিব্বার হারনে বহু মানুষ দুনিয়ার জমিনত্তুন ফুজ্জিন ধরি সিঁয়র বানাই গিয়ে আছে। আগে মারামারি নাকি ধরাধরি? আগে হাড়াহাড়ি নাকি মারামারি? মারামারি, ধরাধরি, হাড়াহাড়ির আগে ফিতনা আছে, জিব্বার ফিতনা। এতল্লাই আল্লাহ কোরআনর মধ্যে ফরমাইয়ে দে, "ওয়াল ফিতনাতু আশাদ্দু মিনাল কাতল।" অর্থাৎ কতল গরন ইয়ান আঁরা মনে গরি দে বউত বড় হাজ। হ্যাঁ, ইয়ান বউত বড় হাজ, ঠিক আছে, কিন্তু ইয়াত্তুন আরো বেশি বড় হাজ অইলদে হাড়াহাড়ি দিবার আগে, ছুরি মারামারি দিবার আগে মুখ দিয়রে হতার মাধ্যম দি আগে হজিয়া বাজন, ফিতনা বাজন। আগে হতার মাধ্যম দি ফিতনা বাজাই দি, ইন্তু আইস্যে দে না ঘরর ভিতরত্তু ছুরি, ইন্তু আইস্যে দে না ঘরর ভিতরত্তু দঅ, ইন্তু আইস্যে দে না ঘরর ভিতরত্তু ফিস্তল, ইন্তু আইস্যে দে না ঘরর ভিতরত্তু গুলি, হান্ডা, ইন ফরা আইস্যে দে, কিন্তু আগে মুখে মুখে কি অই গিয়ে? ফিতনা শুরু অই গিয়ে। এতল্লাই আল্লাহ তাআলা ফরমার, "ওয়াল ফিতনাতু আশাদ্দু মিনাল কাতল।" কতল গরনত্তুন আরো সবচাইতে ভয়ঙ্কর, বেশি কঠিন ইয়ানর নাম অইলদে ফিতনা। এ ফিতনা ইয়ান ফইলা সাতর মাঝে হাত দিয়রে শুরু অয় দে ন, ঠেং দিয়রে শুরু অয় দে ন, কলব দিয়রে, মাথা দিয়রে, চোখ দিয়রে শুরু অয় দে ন। ফইলা সাতর মাঝে শুরু অয় দে জাগা ইয়ানর নাম অইলদে জিব্বা। ইয়ানর নাম অইলদে জবান। মেরা মুহতারাম দোস্ত বুজুর্গ, বহু ঘরর মাঝে মাইয়াফুয়াইন্তর চোগর ফানি ফরের, নাকর শিয়ন মেডিত ফরের, চোগর ফানি মেডিত ফরের, একমাত্র জিব্বা ইয়ানরে কন্ট্রোলত ন রাখনর হারনে। বহু মাইয়াফুয়ার জবান দরাজ, এ জবান দরাজির হারনে মাইয়াফুয়ার জিব্বা খারাপ অনর হারনে, মাইয়াফুয়ার জিব্বা ইয়ানরে হেফাজতর মাঝে কন্ট্রোলত ন রাখনর হারনে, এ জিব্বার হারনে মরদফুয়ার জবানত্তুন তালাক দিতে বলা জরুরি অইয়ে। মাতিবি নে ন মাতিলে তোরে হন হইরাম, মাতিলে তোরে হইরাম। হইদ্দে, থ মাতে, তইলে এক তালাক। থ মাতে, আরেক তালাক। থ মাতে, এব্বে তোর মার নাম, বাফর নাম ধরিয়েরে হইদ্দে তোর তিন তালাক। আর হজনে হঅ দে তিন তালাক দিবা তো হুজুর, আঁই কসম গরি হইদ্দে মার নামও ন ধরি, বাফর নামও ন ধরি হুজুর। বাঁচি ফারিম ফাল্লা। তালাকর মাঝে মার নাম এদ্দে বাফর নাম শর্ত নয়। বুইজ্জো না যে? তালাক ফরিবল্লা মার নাম এদ্দে বাফর নাম কি নয় যে? শর্ত নয়। জীবনল্লা মনে রাখিবান। তালাক ইতে গাছর দেদ্দে নাকি? ইতে কোন গাছর দেদ্দে নাকি? তালাক ইবা? তালাক ইতে একমাত্র দোনর মালিক অইলদে তার বিবিরে। আর জনর বিবিরে যদি 70,000 দিনে যদি তালাক দে, হনদিন তালাক ফরিবো? ইবার বিবিরে যদি তহন তালাক ফরিবো, তুই ইবার বিবিরে যদি হারি দিয়ে দে, তুই নাম কা ধরা অইতে রে? নাম ধরি টাইম কে তুই গুসার সাথে আইয়েরে তালাক দিয়ে মানে বউরে দিয়ে দিয়ে রে, মার নাম কোনো দরকার নেই। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনেরা, এই জিব্বার হারনে যে জীবন সঙ্গিনী মাইয়াফুয়া, অনর সৌন্দর্যর মহব্বতর হারনে আল্লাহ তাআলা এক্কান কুদরতি তরিকা লইয়েরে এক্কান মহব্বত কায়েম গরি দিয়ে। এই মহব্বতর ওয়াসিতায় অনর ঘরর মধ্যে মা বাপ বেগ্গুন ফেলাই, ভাই বইন বেগ্গুন ফেলাই, অনর ঘরর মাঝে আইগিয়ই। এ জীবনর সঙ্গিনী বানাইয়ো, জীবন সঙ্গিনী বানাইয়ো, মুসাফিরর সফর, এন্দিল্লা সফরর ফুয়াইজ্জা বানাইয়ো। এ মাইয়াফুয়া ইবা দুনিয়ার জমিনর মধ্যে এহতেমামর সাথে যদি জীবন হারাই যায়, একজনে আরেকজনর খেদমত গরি, আল্লাহ পাক রব্বুল আলামিন ময়দানে হাশরর মধ্যেও আল্লাহ তাআলা ইজ্জত দিয়েরে জান্নাতর ভিতরে এ মাইয়াফুয়ারে হুরে ঈনর সরদার বানাই দিবো। সুবহানাল্লাহ। সামান্য জিব্বারে ন রাখনর হারনে, জিব্বারে নিজর আন্ডারে ন রাখনর হারনে, ন রাখনর হারনে, আর এতদিন তিন্না বিবি, চাইরগো, ফাঁচগো, সাতগো ফুজ্জিয়েল্লে জীবন হারাইয়ে দে। এত মরদ, এত মাইয়াফোয়ার মারে অনে তালাক দিয়ে দুনিয়ার জিন্দেগি যিয়ান আছে, বরবাদ জিন্দেগি বানাই দে বানাই। কিয়ামতর ময়দানর মাঝে ইবারে বেইজ্জতি উঠাইবা, তুঁইও বেইজ্জতি অইবা। ও মুসলমানর মরদ তুঁই, কিয়ামতর মাঠর পরে যে জান্নাতি ওয়ালা জান্নাত ফায়সালা অইবো। বিবি যদি হনো হারনে জান্নাতত গইল্লে দে অইলে, তোঁয়ার তালাকর হারনে তোঁয়ার বিবি তোঁয়ার সঙ্গিনীত্তুন আলাদা অই যাইবো। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ও মুসলমানর মাইয়াফোয়া মরদফোয়া, প্রায় ঘরর মাঝে মাইয়াফোয়ার জিব্বা যিয়ান আছে, ইয়ানর তেজির হারনে মরদফোয়াত্তুন দিলর মাঝে, মাথার মাঝে, কোয়ালর মাঝে, এন্দিল্লা নাকর মাঝে গুস্সা আয়। এই গুস্সার হারনে, মাইয়াফোয়ার জবান দরাজির হারনে, আঁই দনর ঘরর মরদফোয়াইন্দে টেনশন গরিয়েরে মুখত্তুন তালাক বাইর গরে। এত ভয়ঙ্কর শব্দ, কিন্তু হালাল। أبغض الحلال إلى الله الطلاق। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমান, হালাল জিনিস অলর ভিতরে আল্লাহ বেশি গুস্সা অদে শব্দর নাম অইলদে তালাক। তালাক হালাল নাকি হারাম যে? হালাল। তালাক হালাল নাকি হারাম যে? হালাল। হালাল শব্দর ভিতরে আল্লাহ বেশি গুস্সা অদে উগ্গা শব্দ, ইবার নাম অইলদে তালাক। হালাল ঠিক আছে, কিন্তু বেলা জরুরত দে অইলে আল্লাহ বেশি গুস্সা। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, আঁই দনর জিব্বারে কন্ট্রোলত ন রাখি দে এতল্লাই, জিব্বারে আঁই দনর হেফাজত ন গরি দে এতল্লাই, আঁই দনর জবানত্তুন এরিম্মা হতা বাইর অর, মাইয়াফোয়ার জিব্বারে কন্ট্রোলত হেফাজত ন রাখে দে এতল্লাই, এ স্বামীত্তুন এন্দিল্লা বড় বড় হতা বাইর অর, যে হতার হারনে মাইয়াফোয়া সার চিরজীবনল্লাই খারাপ গরি যার। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, আল্লাহর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমায়, বহু ডইল্লা বহু ডইল্লা নেক আমল আঁই দনর ঘরর ভিতরে আছে। ইন এক্কানা দেহাই ন দে, সর্বপ্রথম যিয়ান আঁই দনল্লাই মুক্তাজায়ে হাল অনুযায়ী জরুরত অইবো, ইয়ানর হতা হইয়ে দে, أمسك عليك لسانك। ও সাহাবায়ে কেরাম অক্কল, তোঁয়ারা তোঁয়ারার জিব্বা যিয়ান আছে, ইয়ানরে তুঁই রুকি রাখো, ইয়ানর জিম্মাদারি বনি রাখো, ইয়ানরে তোঁয়ার মতো গরি চলো, তুঁই জিব্বার মতো গরি ন চলিবা। তুঁই জিব্বার তাবে ন বইন্নো, জিব্বারে তোঁয়ার তাবেদার বানো। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনেরা, জিব্বা যিয়ান আছে ইয়ানে মানুষরে হাঁদাইও ফারে, হাসাইও ফারে। জিব্বা যিয়ান আছে ইয়ানে যেন্দিল্লা নেকা কবিলত হইয়েরে কবুল হাইত ফারে, হাসাইত ফারে, বিয়ার ঘররে ফঅর বানাইত ফারে। এন্দিল্লা বিয়ার ঘর ইয়ানরে আবার হাঁদাইও ফারে, ফুরা সমাজরে আবার হাঁদাইত ফারে। ইয়ানর নাম অইলদে, এন্দিল্লা শক্তিশালী ইয়ানর নাম অইলদে জিব্বা। এতল্লা আল্লাহর নবী হয়, أمسك عليك لسانك। ও সাহাবায়ে কেরাম অক্কল, তোঁয়ারা তোঁয়ারার জিব্বারে কন্ট্রোলত রাখো। মুফাসসিরিনে কেরাম অক্কলে তাফসীর গইত্তে যাই হদ্দে, তাফসীর গইত্তে যাই হদ্দে, বর্তমান সময় এই জিব্বারে কন্ট্রোলত রাখে দে হনো মানুষ যদি দেহা যাদ্দে অইলে বর্তমান সময়র সবচেয়ে বড় বুজুর্গ, সুবহানাল্লাহ, সেরা বুজুর্গ। যিবা জিব্বারে কি রাখিবো? কন্ট্রোলত রাখিবো, হারামি জিনিসত্তুন বাঁচাই রাখিবো। এরপরে মেরা মোহতারাম দোস্ত বুজুর্গ, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমান, وليسع بيتك। ও সাহাবায়ে কেরাম অক্কল, উকবা বিন আমের, 2 নম্বরর মধ্যে নাজাতর উসিলা বনিবল্লাই আঁই তোঁয়ারে আমল দেখাই দিয়াম, কি হইত ফারো না? ফত্যি উগ্গা ইনসানত্তুন ইবা থাকিবল্লাই এক্কান জাগা আছে না নাকি নাই? হর কিসিম মাইনষত্তুন, ইবা মগ অইলেও, জালেম অইলেও, দুশমন অইলেও, চুর অইলেও, ডাহাইত অইলেও, বদ্দিন অইলেও, দিনদার অইলেও, দামি অইলেও, বেদামি অইলেও, ফকির অইলেও, গরিব অইলেও, তোয়ানগর অইলেও, ইবাত্তুন এক্কান থাকিবার স্থান আছে নাকি নাই যে? হর উগ্গা মখলুকত্তুন এক্কান থাকিবার কি থাকে? স্থান থাকে। মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনেরা, স্থান যিয়ান আছে ইয়ান অনল্লাই নাজাতর উসিলা বনিবো, হত্তে হইত ফারো না? অনর হাজ যেত্তে শেষ অই যাইবো, এবাদত যেত্তে খতম অই যাইবো। ও মুসলমানর মরদফুয়াইন অল, নাজাতর উসিলা বনিবাল্লাই এই আমল্লান খেয়াল রাখিবা। নামাজ ফরা যেত্তে শেষ অই যাইবো, রাতিয়ার নামাজ যেত্তে শেষ অই যাইবো, দিনর নামাজ যেত্তে শেষ অই যাইবো, অনে যে হাম গরিবার লাগিয়ো, ফুজ্জি আইন্দার আয় রোজগার ইনকাম গরিবার লাগিয়ো, ইয়ান শেষ অনর ফরে ফরে তোঁয়ার ঘরর মিক্কা যঅনরে তুঁই লাজেম বানাই লও। তোঁয়ার ঘরর মাঝে যঅনান তুঁই কি বানাই লও? লাজেম বানাই লও, তুঁই আর বার গরি ন থাইক্যো। বেতাইল্যা অইলে মোবাইলর মাঝে ওয়ান বেস নে কি খেলা হদ্দে, কি হজনে খেলা তো? পুলিশ আইস্যে আরো, ইন দুঁরি দেয়। গম মিক্কা আছো তো, মৌলভী সাব, টৌলভী সাব, আমির সাব, টামির সাব, গম, ডাক্তার, মাস্টার, ইতারা দেইক্যে। পুলিশে আইয়েরে মোবাইল ইতারা লই গিয়ে। ধরা ফইত্যে তো অন্য ধরি ন ফারে, কিন্তু মন্দ জিন ফইজ্যে, মোবাইল খুলো। খুলি দেখে দেখি এডে খেলা আছে। এডে সফটওয়্যার আছে খেলা দে। গেম খেলা দে সফটওয়্যার আছে। এডে গ্রুপ খুললে তো গ্রুপ আছে। এক্কান না এক্কান সদর বদর হাম হাত থাকে দে থাকে। ইয়া কি হঅদে, হাওয়ায় হাই বগার ফুতত বাজাই দি। হার না ঘুম তো আইস্যে, অনে চিন্তা গরি চান। ইবার জরুরি হাজ শেষ গরনর ফরে তাড়াতাড়ি ঘরত ন যা দে এতল্লাই। হাই গিয়ে হুজুনে বাজি গিয়ে আর। শুধু তাই ন, মারামারি যদি অইতো অইলে 3 মুয়াত, 4 মুয়াত যে হনো জাগাত, এডিও বেতাইল্যা অইলে তদন্ত কমিটি যেত্তে আইবো, পুলিশ যেত্তে আইবো, আর্মি র‍্যাব যেত্তে আইবো, বিএন পুলিশ আইবো, হ্যাঁ, তো হুজুরত্তু ফুসার গরি ইতারা বাজি। আসল দিন দায়ী অইনে, যিন আইসিল ইন বাজি। ঘুরাই চাইলে, অনর হাজ্জান অনে শেষ গরিয়েরে, দ্রুত আল্লাহর নবীর হতা অনুযায়ী অনর ঘরর মাঝে অনে ন বলন গরি তল্লা, এ মুসিবত্তান অনত্তু মাথাত লওয়া ফইজ্যে। এতে পুলিশর আতত ধরা ফইল্লে এক্কানত্তুন এক্কান বাঁচিবো এডা, আর এবার বাঁচিবার সুযোগ নাই। এক্কানত্তুন এক্কান মুসিবতত ফরি গেলে। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, ও পর্দানশীন মা বোনাইন অল, ও মুসলমানর মরদফুয়াইন অল, আঁই এদ্দে অনেক ঘরর ভিতরে জামাই বউর দরমিয়ানর মাঝে ফাড়াফাড়ি মারামারি হজিয়া, এমন হনো দিন নাই, এমন হনো রাতিয়া নাই, চলেদ্দে হালতর মাঝে ঘরর মাঝে হজিয়া নাই, এন হনো টাইম নাই। ইন বেগ্গুনরে চিন্তা গরি চাইলে, বউঅত্তুন জামাইর উঅরে অবিশ্বাস আইগিয়ে, নাবিশ্বাস আইগিয়ে। এশারর নামাজর ফরে মানুষ বেগ্গুন এশারর নামাজর ফরে ঘরর ভিতরে আইয়েরে ঘরর, মেরা মোহতরম দোস্ত বুজুর্গ, ফলানার ঘরর মানুষ ইবা নামাজ ফরি আইয়েরে ঘরর দরজা খুলিতে হইয়ে দে আঁর নিজর হানে ফুনিলাম। ও স্বামী, তোঁয়ার ফরে 1 বছর ন, বহু বছর ফইজ্জন্ত জীবন হাডাইলাম। আজিয়া 8 বছর ফইজ্জন্ত দেখিলাম, তোঁয়ারে হনোদিন এশারর নামাজ ফরিয়েরে ঘরর মাঝে আইস্যো দে ন দেখিলাম। হয়তো 12টা, হয়তো 1টা, এতুন রাইত্যা কি গইজ্জো দে এক্কান বিস্তারিত। নিজর বিবিয়ে নিজর জামাইত্তুন হতা ইয়ান ফুসার লওনর অধিকার রাখে নাকি ন রাখে দে? কিয়া? আল্লাহ পাক রব্বুল আলামিন যেদিনত্তুন নিকাহ কবিলতু, কবিলতু, নিকাহ কবুল গইজ্জো না, কবিলতা কবুল গইজ্জো না, কবিলতু কবুল গইজ্জি, মেরা মোহতরম দোস্ত বুজুর্গ, হতাগান হই ফেলাইয়ে। একজনত্তু আরেকজনর হক আদায় গরন লাজেম অই গিয়ে, ফরজ অই গিয়ে, ওয়াজিব অই গিয়ে। মাইয়াফুয়ার চাহিদা যদি ঘুম যনর ফরে ফরে নিজর জামাইর মহব্বত যদি কলবর মাঝে জমা দইলে, ও মরদফুয়া, অনত্তুন অনর বিবিরে এশারর নামাজর ফরে ঘরর ভিতরে সময় দঅন লাজেম অয়। রাত 12টা বাজে, 1টা বাজে, যেত্তে অনে দোয়ানত্তুন মার্কেটত্তুন আইয়েরে ঘরত গুলিবা। ও মুসলমানর মাইয়াফুয়া মরদফুয়া, অনর বিবির ঘুম ভাঙিবো দে ন, অনর বুড়া মা থাকে দইলে, বুড়া বাফ থাকে দইলে, দুনোজনর ঘুম ভাঙিবো দে ভাঙিবো। ছোড ছোড মাসুম বাইচ্চা থাকে দইলে, ইনর ঘুমও ভাঙিবো দে ভাঙিবো। ডান্ডাহর ঘর, বান্ডাহর ঘর, খুলতে যদি দেরি গরে দইলে, লাথি ঘুষা কিল যদি দরজার মাঝে দিয়ে দইলে, বলক টিয়ার মানুষ বেগ্গুন চমকি উডিবো নাকি ন উডিবো? ইদুন গুনা লইলে, অনে যেত্তে ঘর গুলিবা, মেরা মোহতরম দোস্ত বুজুর্গ, রহমতর ফেরেশতা যুন আছে, উন অনর মিক্কা মহব্বতর নজরে ন চাইবো। অনর ঘরর ভিতরে মারামারি, ধরাধরি যেত্তে শুরু অইবো, ও মুসলমানর মাইয়াফুয়া মরদফুয়া, তহন ও পর্দানশীন মা বোনাইন, অনর জামাই যিবা আছে, ইবাত্তুন জিব্বা যে আছে, ইয়ান হরকত গরা ফরিবো। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, ইন বেগ্গুনর মুসিবত যিয়ান আছে ইয়ান হন্টু আইস্যে যদি আঁই এদ্দে ইয়ান তালাশ গইত্তো যাই, যে বিবি জীবন ভর আঁরারে আস্তা রাইক্যিল, মহব্বত ভালোবাসা রাইক্যিল, মানুষ অলে হাঁড়িয়রে বুঝাইতে চাইলে পর্যন্ত বুঝত ন আইতো। এই মাইয়াফোয়ার দিলর ভিতরে এক রাইতর ভিতরে ভিতরে তোঁয়ার বেফারে হছারা আইবো নাকি ন আইবো? আধা রাইত 12টা বাজে আইয়ো কিন্তু। তাইলে মেরে মোহতারাম দোস্ত বুজুর্গ, ইমাম গাজালি রহমতুল্লাহি আলাইহি তিন্নান জিনিস আঁই এদ্দে অনরে, পৃথিবীর মানুষ অনরে বুঝিবল্লাই বুলিয়েরে আঁই এদ্দে অনরে বুঝাই দিয়ে, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া। এর ভিতরে এক্কান অইলদে আল্লাহ পাক রব্বুল আলামিন অনরে এক্কান ঘর দিয়ে, বিয়া শাদি গইজ্জে দে অইলে অনর নিজর ঘর আছে, বিবি আছে, আর না মা আছে, বাবা আছে, ভাই বইনাইন আছে। যে ঘরর ভিতরে গলনর ফরে ফরে অইতে লইরে সওয়াবর টাল, গলিবার সময় সালাম দিয়ো, ইয়ান এক্কান সওয়াব। গলিবার সময় মার নজর ফইল্লো, বাবার নজর ফইল্লো, বাবার মিক্কা চাইবার সুযোগ অইয়ে, মার মিক্কা চাইবার সুযোগ অইয়ে, ফুজ্জিয়াইন থাকে দে অইলে ফুজ্জিয়াইনদর মিক্কা চাইবার সুযোগ অইয়ে, বিবি থাকে দে অইলে বিবির মিক্কা চাইবার সুযোগ অইয়ে, ভাই বইনাইন থাকে দে অইলে ভাই বইনাইনদর খোঁজ হইবার লইবার সুযোগ অইয়ে, ইন বেগ্গুন অনর আমলনামার মাঝে সদকার সওয়াব লেখা অই যারগই, সুবহানাল্লাহ। এহন রাতিয়া যদি হনো মানুষ যদি নিজর জরুরত শেষ গরনর ফরে যদি লম্বা লম্বা সময় কাটার দে অইলে শুধু দুনিয়াবি মুসিবত আইবো দে ন। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, রাতিয়া যেত্তে সূর্য ডুবি যাগই, বেল গলি যাগই, শয়তান যুন আছে, ইন বেগ্গুনর বলে রাজত্ব বনি যাগই। কিছু মানুষ আছে যে দিনত অইলে রাস্তা ন দেখে, রাইতে অইলে তো রাস্তা দেখে মুখস্থ। ইন শয়তানর দুস্ত, শয়তানর আহবাব। যেদুন ভূত ফেরত অক্কল আছে, শয়তান অক্কল আছে, অনত্তুন বলে বেল গলনর ফরে ফরে ডবল পাওয়ার আই যাগই তারার শরীলর মাঝে। ডবল পাওয়ার আই যাগই তারার শরীলর মাঝে। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, এ রাতিয়া তো শয়তান বেড়া, ভূত বেড়া, এন্দিল্লা ফেরত বেড়া। হাদিসর মধ্যে আছে, ও মুসলমানর মাইয়াফোয়া মরতফোয়া, অনর ছোড মাসুম বাইচ্চা, ইবারে মাগরিবর নামাজর ফরে অনে খোলা আকাশর নিচে বাইর ন গইজ্জো। এ মাগরিবর বেল গলনর ফরে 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 শয়তান বলে রাস্তায় রাস্তায় ফথে ফথে বাতাসর মাধ্যম দিয়েরে ঘুরাত থাকে। এ শয়তানর প্রভাব, ভূত ফেরতর আসর প্রভাব যিয়ান আছে, ইয়ান অনর ছোড মাসুম বাইচ্চার ভিতরে ফরনার সম্ভাবনা আছে। এতল্লা ও ফরদানশীন মা বইনাইন, আঁই এদ্দে অনর ছোড ছোড মাসুম বাইচ্চা অক্কলত্তুন সময় সময় এন্দিল্লা বেরাম, যিয়ান ডাক্তারর হাছে যাইলেও ধরা ন ফরে, নিয়ানা বুড়ির হাছে যাইলেও ধরা ন ফরে, হনো কিয়ে ধরা ন ফরে, ইয়ান অইয়ে একমাত্র মাগরিবর নামাজর ফরে আন্দাইজ্জা রাইতর মাঝে বেল গলনর ফরে, সূর্য ডুবি যাওনর ফরে, অনর বাইচ্চা হনো, বাইচ্চা ডঁর যিবা আছে, বাবা হনো হাঁদত লয়, মা হনো হাঁদত লয়, ফোয়াজর ফোয়াজ যিন ডঁর ডঁর আছে, বড় বড় আছে, ইন হনো হাঁদত লই বেড়ায় নাকি ন বেড়ায় চাইবা। কিয়া? রাতিয়া শয়তানর এরিয়া, ভূত ফেরতর এরিয়া, জিন্নাতর এরিয়া। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, শুধু আসমানি মুসিবত, দুনিয়াবি মুসিবত, ঘড়ি গিয়ে একজনে, বাজি গিয়ে আরেকজন, হন হন আছিল, দোয়ানর মাঝে ফলানা আছিল, ফলানা আছিল, ফলানা আছিল, ইতে দেখে, ইতে জানে, ড্রাইভার গাড়ি নেওয়ার দে। ড্রাইভার শুধু কি অইছে দে, চালাই লেগিয়ে দে, হ টিয়া, 50 টিয়া, বছরত্তু হ টিয়া, 30 টিয়া, এক্কেত্তু হ টিয়া, 40 টিয়া, যাইবা না যাইও, আইয়ে উঠতে, বাদ দিলে এবার মাথাত তরি, এখানে আবার চলো মসজিদ তরি। তুই আসাস ফালা নইলে তুই কেন মাথাত খাই। তাইলে এবার যারা হয় তো মুসিবতত বিপদত অন্য কিয়ত্তুন আরো যারা ফুসার গরাইবাত্তুন আরো বেশি অই যারগই। কিয়া? ইবা ফোঁরা শিল্লে তোলে। বেশি আতা আছে দে তোলে। মরিয়া মরি গিয়ে, দইয়া গিয়ে, আছে দম ভাই। ইয়া রাইতর মশালা কি? ও মুসলমানর মাইয়াফোয়া মরতফোয়া। সিআরসি অলে, পুলিশ অলে 24 ঘন্টা মেহনত গরে দে, এ রাতিয়া জুনে নাজাইজ তরিকা লইরে লড়াচড়া গরে, হরকত গরে। ইনরে হষ্ট দিবল্লা, ইন থইবল্লা তারা কি গরে, ফিকির গরে। এর ভিতরে হদুন গম মিক্কে মানুষ আছে তো, ইন মন্তু যাইরে বিপদত ফরি যাবে। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, শরীয়তর সীমা, এশারর নামাজ শেষ অই গিয়ই, ওয়াইয়ে সাহাবাইতুক রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, রাতিয়ার সবচাইতে বড় হাজ অইলদে তোঁয়ার শরীয়তর বিধান অনুযায়ী নামাজ ফরন। এ নামাজ শেষ অই গিয়ে আল্লাহর বান্দা, তিন মুয়াত যাইয়েরে ঘুম ন মারি, চাইর মুয়াত যাইয়েরে ঘুম ন মারি, রাস্তার মুডত যাইয়েরে ঘুম ন মারি। এ রাস্তার মুডত যাইয়েরে ঘুম মারদ্দে অইলে হয়তো নাজায়েজ তরিকায় মাইয়াফুয়াইন্তর লই হতা হওয়া ফরিবো, হয়তো নাজায়েজ তরিকায় আঁই এদ্দে অনত্তুন মোবাইলর মাঝে গান চাই চাই থাকা ফরিবো, হয়তো আঁই এদ্দে অনত্তুন নাজায়েজ তরিকায় সুরত ডাহাইত লইয়েরে সংযুক্ত অওয়া ফরিবো। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, রাইতিয়ার নামাজ শেষ গরনর ফরে, দিনর বেলা অনর হুজ্জেন্দর আয় রোজগার গরনর ফরে, সঙ্গে সঙ্গে ওয়ালিয়ে সাহাবায়ে তো অনত্তুন ঘর থাকেদ্দে অইলে তরাতরি ঘরর মিক্কা রওয়ানা দিবা। আল্লায় অনরে সামাই মুসিবত, জমিনি মুসিবত, হাওয়াই মুসিবত, যত ডইল্লা মুসিবত আছে, মিন শুরুরিন নাস, মানুষর শরারতত্তুন, ওয়া মিন শুরুরিস সারাকা, চুরি গরনর শরারতত্তুন, ওয়া মিন শুরুরি কাতিআত তুরকা, এন্দিল্লা ডাহাটি মুসিবত, চুরি মুসিবত যন আছে, ইন বেগ্গুনত্তুন আল্লাহ তাআলা অনর হেফাজত ফরমাইবো, হেফাজত ফরমাইবো তো ফরমাইবো, মরণর ফরে ময়দানে হাশরর মধ্যে নাজাতর উসিলা বানাইবো। সুবহানাল্লাহ। এক নম্বর কি ফাইদা দে? এক নম্বর জিব্বারে কি গরন? হেফাজত গরন, হেফাজত। বউত জ্ঞানী মানুষ দেহা যা, মজলিস গুরা শেষ অই গিয়ে হর ন মাতে। বুদ্ধিমান মানুষ। বউত প্রোগ্রামত দেহা যা, নেতা, কেতা, বউত চালাক চতুর আছে, হনে কি হর ন হর, চুপচাপ নিজামত থাকি। বুদ্ধিমান মানুষ। মান কাসুরা কালামুহু কাসুরা গলতুহু। যে বেশি হইবো, বেশি মাতিবো, এ তো গলত অইবো, ভুল অইবো। চালাক কিন, আবু জাহিদ সুরুদির মতো ফিসা থাকিবো। এহন ন মাতিবো, যিমান মাতা ফরে মাতিবো। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, চাইয়ো আবার ন মাতিতে হইলে হক কথা তো ন মাতিবো, চাইয়ো। কিতাবর ভিতরে লেইক্কে দে, হাযিহি খিয়ানাতুম মিনাল খাইনিন। খিয়ানত অক্কলর, খাইন অক্কলর ভিতরে এক্কান খিয়ানত, আমানতর খিয়ানত, যিয়ান মাতা ফরে ন মাতন। যেডে চুপি সাপ গলে সমস্যা আছে, ইমান তো যাইবি বাতিল, ইমান যাইবি। তাইলে অবস্থা বুঝি যিয়ন মাতা ফরে ইয়ন মাতিবা। আর অসুবিধা দেহা যার, মান রাআ মিনকুম ফালইউগাইয়িরহু বিয়াদিহি, ফাইন লাম ইয়াস্তাতি' ফাবিলিসানিহি, ওয়া ইন লাম ইয়াস্তাতি' ফাবিকলবিহি, ওয়া যালিকা আদআফুল ঈমান। সুযোগ দেহা যার দিলে অনত্তু যদি পাওয়ার থাকিবো লাগে দিলে আত ইস্তেমাল গরিবা, আত ব্যবহার গরিবা। দেহা যার দেখি এহন ফোয়ায় ফইজ্জন্ত বাবার গার মাঝে আত তুলে, তাইলে আর আতে কিছু হইবার আছে না হনো? আত বাদ। এহন জিব্বা দি চাইবা, জিব্বা দি হনো কন্ট্রোলত রাখা যা নাই। দেহা যায় জিব্বা দি হইলেও ফোয়ায় আঁড়ার ওয়ান বেশি হর। তাইলে জিব্বা বাদ। মনে মনে হইবে, আল্লাহ, ইয়ান এক্কান খারাপ জিনিস। আল্লাহ, আঁই দিলর ভিতরত্তু ইয়ানরে না পছন্দ গরি। আল্লাহ, মানুষরে হেদায়েত দও। মনে মনে দোয়া গরিবান, ঘৃণা গরিবান হাজ ইয়ানত্তুন। তাইলে অনর ইমান আছে দে অনর ফরিচয়। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অল, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই অনত্তুন আসমানি মুসিবত, জমিনি মুসিবত, হাওয়াই মুসিবত, মানুষর ফক্কত্তুন মুসিবত, যত ডইল্লা ফেরেশানি আছে, সমস্ত ফেরেশানিত্তুন বাঁচিয়রে কিয়ামতর ময়দানর মাঝে নাজাতর উসিলা বানাইতো মনে হদ্দে অইলে দুই নম্বর আমল, ফইলা নম্বর আমল জিব্বার হেফাজত গরন, এরফরে অইলে তরাতরি অনর জরুরত সারনর ফরে অনর ঘরর মিক্কা রওয়ানা অন। অনে টার্গেট গরি চন, আজিয়া অইতে লইরে অনে মরণ ফইজ্জন্ত, অথবা শুধু এক সপ্তাহ, ক সপ্তাহ? শুধু এক সপ্তাহ, অনর ইন উগ্গা অনে টেস্ট গরি চাইত ফারিবা, অনর ইন উগ্গা অনে তজরবা গরি চন। এক সপ্তাহ অনর জরুরি হাজ শেষ, সুজা ঘর, জরুরি হাজ শেষ, সুজা ঘর, নামাজ শেষ, সুজা ঘর, ফুজ্জিন্তর হামাই শেষ, সুজা ঘর, তিন মুয়া বাদ, চাইর মুয়া বাদ, দোয়ানর সিঁড়ি বাদ, হর কিসিম্মা নাজায়েজ তরিকা লই মশওয়ারা বাদ, বেগ্গুন বাদ দি শুধু ঘর লাজেম বানাইলো। আল্লাহর নবীর হাদিস অনুযায়ী মুরব্বিয়ানে কেরাম অক্কলে, যুন আসলাফ হযরত অক্কলে ফরমাইয়ে, আল্লায় অনরে সপ্তাহর ভিতরে আল্লাহর ওলি বনিবান দি অনরে আলামত দেহাই দিবো, সুবহানাল্লাহ। আল্লাহর ওলি কেনগরি বনিবান দি অনরে আলামত দেহাই দিবো। এরফরে তিন নম্বর, মেরা মুহতারাম দোস্ত বুজুর্গ, ওয়ালইয়াবকি আলা খাতিআতিক। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, পর্দানশীন মা বোনাইন, জিব্বারে কন্ট্রোলত রাখি ন ফারি, জামাই বউঅর দরমিয়ানর মাঝে মারামারি, হাডাহাডি, বিচারক অক্কলে বিচার গইত্তো অইলে, পুলিশ সুপারে বিচার গইত্তো অইলে, সিআইডি স্যারে বিচার গইত্তো অইলে, বেগ্গুনর সামনে দিলে 100 ভাগর মাঝে 90% ফইয্যন্ত মাইয়াফোয়ার দোষ। ন মাতিতে হইলেও মাতে, হ্যাঁ, ন চাইতে হইলেও চা, ন উড়িতে হইলেও উড়ে, হ্যাঁ, দুইয়ান ন হইতে হইলে আরেক্কান বাড়াই হ, তিন্নান হ। এবার মরদ তো গুসসা গিয়ে, এতে জবানর মাঝে হনো ফাট্টি নাই, এতে তিন্নান মারি দিয়ে একসাথে। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, আঁই এদ্দনে জিব্বারে হেফাজত গরনর নসিহত ফুননর ফরে, নাজাতর উসিলা বনে দে ইয়ান ফুননর ফরে, জাননর ফরে নিজর জিব্বারে কন্ট্রোলত রাখি ন ফারি। এই জিব্বার হারনে আঁর জামাইরে আঁই বেরিজ্জা বানাই ফেলাই, আঁর অরিরে আঁই বেরিজ্জা বানাই ফেলাই, আঁর অরর জবান যিয়ান আছে ইয়ান গাইল দে জবান বানাই ফেলাই, আঁর জামাইর জিব্বা যিয়ান আছে ইয়ানর মুখর ফর্দা ফেলাই দি, আঁই বিবির হারনে তইলে আঁই এক্কান বড় গুনার মাঝে শামিল অই গেলি। ও মুসলমানর মাইয়াফোয়া মরদফোয়া, আবার হনো হনো ঘরর মাঝে শুদ্ধর মা দে বাবার ভিতরে এমন দোষ থাকে, যে ফুজ্জিয়াইন মা দে বাবার খাসলতর হারনে ফুজ্জিয়াইনে জিব্বা যিয়ান আছে ইয়ানরে খারাপ বানাই ফেলায়। বউত মা দে বাবা আছে, রাস্তাত যাই, তিন রাস্তাত যাইয়েরে ফুজ্জিয়াইনরে বন্না গরে নাকি ন গরে দে? এক্কা গরি সামান্য অইয়ে, এতে তিন রাস্তাত যাইয়েরে হাঁদি হাঁদি বুঝান। আসলে ইয়ান ঠিক নয় শরীয়তর ভাষায়। কিয়া? আল্লাহ যদি অনত্তু ফুছার গরে কিয়ামতর মাঠর মাঝে, ও বান্দা, হাঁদিত লাইগ্যোস লাডি ধরি তিন রাস্তার মোয়াত, চাইর রাস্তার মোয়াত, কি অইয়ে দে? তখন অনে হইবান দে আল্লাহ, আঁর ফোয়াইন দে আঁরে ন চার দে। যদি ফুছার গরে কিয়ল্লা হাঁইন্দোস আঁরে হঅ চাই, তখন অনর দায় হইয়ুম দে আল্লাহ, আঁর ফুজ্জিয়াইনরে তো হষ্ট গরি লালন ফালন গইজ্জি, এহন আঁরে ফেলাই গিয়ে, আঁরে ফকির বানাই, মিসকিন বানাই দিয়ে, মাগইয়া বানাই দিয়ে, আঁর ফুজ্জিয়াইন আঁর ফোঁয়ারে নাই। আল্লাহ যদি অনত্তু ফুছার গরে, ফুজ্জিয়াইনর 12আন হক আর শীল হঅন আদায় গইজ্জো চাই, কেন কেন আদায় গইজ্জো চাই, ফেরেশতা অক্কল লেখো চাই, হঅন হঅন আদায় গইজ্জো চাই। এন হদ্দে অইলে মেরে মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনেরা, হায় দনে বাবা কুয়ালার, মা কুয়ালার, তিন রাস্তার মোয়াত বই বইয়েরে ফুজ্জিয়াইনর বন্না গরে, রাস্তাত যাই যাইয়েরে ফুজ্জিয়াইনর খারাপ হতা বর্ণনা গরে, ওই ফোয়ায় আঁরে ন চার, ওই মাইয়াফোয়ায় আঁরে ন চার। ঠিক আছে, মা বাপ যেন্দিল্লা খারাপ অইবো, ও ফর্দানশীন মা বোনেরা, ولو كان أبواهما كافرا ومشركا ومنافقا ويهوديا ونصرانيا। অনর মা দে বাবা যদি ইহুদি অইলেও, খ্রিস্টান অইলেও, বৌদ্ধ অইলেও, অনর মা বাবা যদি কাফের অইলেও, অনর বিয়াইর মা দে বাবার মনত্তু অনে হনোদিন বেয়াদবি আচরণ গরি ন ফারিবা। ইয়ানর জাগার মাঝে ইয়ান আলাদা আছে। কিয়ামতর মাঠর দিনে ফুজ্জিয়াইনরে মা বাফরে নাফরমানি গইজ্জে দে এতল্লাই, মা বাফরে বেইজ্জতি গইজ্জে দে এতল্লাই, এতল্লাই ইয়ানর এক্কান আলাদা সুয়াল গরিবো দে গরিবো। কিন্তু মা দে বাবাত্তুন সুয়াল গরিবো, ও মা দে বাপ, অনে অনর ফুজ্জিয়াইনর হঅন হক আদায় গইজ্জো, ইন এক্কারা হাজিরা দঅ। কিতাবর ভিতরে ফরমা, এ মা দে বাবা যদি ফুজ্জিয়াইনর হক ছোড থাইতে আদায় গরি গরি বেয়াগ্গুন গিয়ে দে অইলে, এ মা দে বাবাত্তুন মরিবার সময় দিয়ে, মরিবার আগে, মরণর ফরে হনোদিন হাঁদা ন ফরিবো। অনর হক যদি, অনে বালেগ অইবার আগে আগে যদি অনর ফুজ্জিয়াইনর 12আন হক যদি আদায় গইজ্জো, এ ফুজ্জিয়াইনর তরবিয়ত লইয়েরে, ফুজ্জিয়াইনর তালিমত লইয়েরে, কোরআনর তালিমত লইয়েরে, ফুজ্জিয়াইন দুনিয়ার জমিনর মাঝে আইয়নর ফরে ফরে, ডান হানর মাঝে আজান, বাম হানর মাঝে একামত, এরফরে বুজুর্গ অক্কলর চাবাইয়ার জিনিস চাবাইয়েরে, অথবা মধুর অঁলর মাথাইন্নান লইয়েরে, বাচ্চার জিব্বার তালুর মাঝে, অরর তালুর মাঝে বাজাই দিয়েরে তাহনিক গরন। এরফরে এ বাচ্চার 7 দিন ফুরাই দিয়েরে আকিকা দন। বাচ্চার এক্কান সুন্দর নাম রাখন। বাচ্চার মাথার যুন আছে, চুল যুন আছে, উনরে এঁড়াই ফেলন। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরদফোয়া, বাচ্চার আকিকা আদায় গরনর ফরে বাচ্চা যেঁত্তে আস্তে আস্তে হতা হই জানিবো, আস্তে আস্তে যেঁত্তে শরীয়ত বুঝিবো, মা দে বাবা চিনিবো, এ বাচ্চারে আস্তে আস্তে তরবিয়ত দিবা, এরফরে বাচ্চারে আস্তে আস্তে তালিম শিখাইবা, এরফরে বাচ্চারে নামাজল্লাই অনে তালিম দিবা। একে একে 12আন ফইজ্জন্ত, 13আন ফইজ্জন্ত সমস্ত হক আদায় যদি আঁই দনে গইজ্জি দে অইলে, অনে মরণর ফরে যদি ফোয়া গাঁজাখুর বইন্যে দে অইলে, সুদখুর বইন্যে দে অইলে, ইয়াবাখুর বইন্যে দে অইলে, এন্দিল্লা ঘুষখুর বইন্যে দে অইলে, জেনাখুর বইন্যে দে অইলে, অনর হক অনে আদায় গইজ্জো দে এতল্লাই, ইতার নসিব ফাড়া দে এতল্লাই, ইতার গুনা ইতে হামার। অনর হক অনে আদায় গইজ্জো দে অইলে, আল্লায়ে অনর কবরর ভিতরে বিন্দু ফরিমাণ মুসিবত ন ফলাইবো। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ন হাঁদিও। তিন রাস্তার মাঝে ঘরর হতা ন বুঝাইও। ফুজ্জিন্দর হতা মাইনষরে ন বুঝাইও। অনর ফুয়ার লইয়েরে অনে আজিয়া নইলে হাইল্লা ঘুমাই দিবা গই। অনর ঘরর ফ্যামিলি সম্পর্কে মানুষ অলত্তুন খারাপ ধারণা আগে গই। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, আঁই দো অনর জিব্বায়ানরে কন্ট্রোলত রাখি ন ফারি। এতল্লা আঁরার ফুজ্জিন আঁরার মাথার উঅরে উড়ি আই গিয়ই। আঁই দো নিজর জিব্বারে কন্ট্রোলত রাখি ন ফারি, জামাই আঁর মাথার উঅত্তুন আইয়েরে উনসা শুরু গইজ্জে। আঁর অহুরিয়ে আঁরে গালাগালি গরিবল্লা বাধ্য গিয়ে, বলা শুরু অইয়ে। আঁর আমলর কারণে, আঁর চলা চরিত্রর কারণে, আখলাকর কারণে। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ও পর্দানশীন মা বোনেরা, আঁই দো অনে আল্লাহর নবীর নসিহত অনুযায়ী কিয়ামতর ময়দানর মধ্যে নাজাতর উসিলা বনে দে এক নম্বর আমল জিব্বারে কন্ট্রোলত রাখন, ইয়ান আঁই দো অনর ভিতরে ফা ন যাক, গুনার মাঝে শামিল অই গিয়ে গই। রাতে রাতভর এমন মানুষ আছে, ফজরর আজান দি ধরে শয়তানে বলে মানুষ ইনর চোগত্তুন আইয়েরে ঢুলান দে, যেন আজানর আওয়াজর ফরে ফরে মানুষ ইনর চোগর মাঝে ঘুম আই যাবে, নাউজুবিল্লাহ। এমন মানুষ আছে, খেলাইতে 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 আজান দিয়েরে লড়ি চড়ি বইরে যে জিয়ত আছে মাঝে মশারে ছয় গড়া দিয়ে ঘুমত ফরি যাবে। ফারা দি কি গরে? মশারে। ফারা মশারে দি, মশারে ছয় গরে তো, যে যেন্তু ফারে এন্তু বইরে মালিকর গারে হেফাজত গরে। তারপর আস্তে আস্তে ঘুম যা মালিক। উডে দে হত্তে, রইদর গরম যেত্তে গা ছিরি ছিরি ফরে, গার মাঝে, গা যেত্তে তেনাই গিয়ে, তখন আস্তে আস্তে উডিয়েরে গোসল গরিয়েরে, হাজত যা ফুলি যাবে, দোয়ানত যা ফুলি যাবে। ফজরর নামাজ এডে ঘুমর ভিতরে বেগ্গিন ফইজ্জে গিয়ে। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, এন্দিল্লা মানুষ আছে, সারা রাত খতম অই গিয়ে, কিন্তু নমাজ যিয়ান আছে ইয়ান আদায় ন গরে, বিবির হক আদায় ন গরে। হেতল্লাই ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহর নবীর হতা অনুযায়ী নাজাতর উসিলা বনে দে আমল, তাড়াতাড়ি ঘরত যনর অভ্যাস আঁই দো অনর ভিতরে ফা ন যা দে অইলে, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, শান্তি ন অইয়ো, ফেরেশানি ন অইয়ো। আল্লাহর নবী ফরমান, "وليبك على خطيئته।" অনে ভুল গরি ফেলাইয়ো, ন জানো, ন জানিয়েরে গরি ফেলাইয়ো, জিব্বারে কন্ট্রোলত ন রাখো, জিব্বা দিয়েরে জাহান্নামর রাস্তা তৈয়ার গরি ফেলাইয়ো। ও পর্দানশীন মা বোনাইন, রাতিয়া ঘরর ভিতরে টাইম মতো ন গলিয়েরে, রাস্তা মানুষর ঘরে ঘরে যাইয়েরে জেনার আড্ডা গরি দিয়ো। রাতে রাতভর নাচ গানর মাঝে শামিল আছিলা, বেগানা তরিকা লইয়েরে মাইয়াফুয়ার লইয়েরে হতা হোয়াত আছিলা। এন্দিল্লা আমল গইত্তে গইত্তে যেত্তে অনর শরীরর মাঝে ক্লান্ত আই গিয়ে, ঘুমত ফরি গিয়ে, নামাজ বাদ দিয়ে। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আঁই দো অনে এবাদতত্তুন দূর অই গিয়ে গই, জিব্বার কারণে গুনার বন্দা বনি গিয়ে, গুনা গরইয়া বন্দা বনি গিয়ে। রাতিয়া ঘরর মাঝে তাড়াতাড়ি ন গলনর কারণে বড় বড় গুনা গরি ফেলাই। অশান্তি ন অইয়ো। আল্লাহর নবী ফরমার, যিন গিয়ে ইনল্লা তিন নম্বর মাঝে তোঁয়ারা কান্দা কাটি গরো। তিন নম্বর নাজাতর উসিলা বনিবল্লা আল্লাহর নবী হযরত উকবা বিন আমের সহ সাহাবায়ে কেরাম অক্কল যুন আছিল সুয়াল গইজ্জে বেগ্গুনরে হদ্দে, "وليبك على خطيئته।" তুঁই যিন গরি বেড়াইয়ো, ভুল অই গিয়ে, দোষ অই গিয়ে, কসুর অই গিয়ে, ইন বেগ্গুনল্লা তুঁই আল্লাহর হাঁছে মাফ চঅ, মাফ চাইলে, وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان। আল্লাহ হদ্দে, ও বান্দা, তুঁই যেত্তে আঁত্তুন সুয়াল গরিবা, আঁই তোঁয়ার হাঁছে বনি যাইয়ুম গই, আঁই তোঁয়ার হাঁছত্তুন উত্তর দিয়ুম। আঁই আল্লাহর হাঁছে যেত্তে বান্দা তুঁই কিছু চাইবা, কিছু দোয়া গরদ্দে অইলে, আঁই আল্লায়ে তোঁয়ারে আঁই খামাখা খামাখা ইয়ানর জোয়াব দিয়ুম, সুবহানাল্লাহ। দোয়া গরনর ফরে ফরে, আত টাননর ফরে ফরে তুঁই আল্লাহ, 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 বারবার জিকির গইত্তে লাইগ্যো, বারবার ইল্লাল্লাহ, ইল্লাল্লাহ, ইল্লাল্লাহ। আল্লাহ বলে কুদরতর আওয়াজ দি হদ্দে, বান্দা কি হদ্দে এক্কা হঅ না। যে মানুষ বেশি কি গরে? জিকির গরে, ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহ। মসজিদর কোনাত বইবো, বউত মাইয়াফুয়াইন জায়নামাজত বইবো, কি গরে? জিকির গরে। বারবার যেত্তে জিকির গরাত থাকে, তখন আল্লাহ বলে বারবার ফুছার গরে, বান্দা, কি হস না, কি হস না, কি হস না, বারবার আঁরে ডাকর, কি হস না? আল্লাহ তো বুঝিত ফারে, তারফরেও ফেরেশতা অক্কলর মাধ্যম দি পৃথিবীর সমস্ত মানুষ অক্কলরে তালিম দে, ও ফেরেশতা অক্কল, সাক্ষী থাকিও, আল্লাহর বান্দা বারবার ইল্লাল্লাহ, ইল্লাল্লাহ হর, আঁরে ফুছার গইল্লে তারফরে ইল্লাল্লাহ, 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 ইল্লাল্লাহ জিকির গরাত আছে, ইবার মনর আশা, দিলর আশা আঁই ফুরা গরি দিলাম, সুবহানাল্লাহ। সালাম, মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনেরা, আল্লাহ হদ্দে, ও বান্দা, তুঁই আঁত্তুন চঅনর ফরে ফরে আঁই তোঁয়ার এব্বে হাছে বনি যাইয়ুম গই। আঁর হাছে দোয়া গরনর ফরে ফরে যিয়ান চাইবা ইয়ান আঁই তোঁয়ারে জোয়াব দিবাল্লাই, তোঁয়ারে আদায় গরিবাল্লাই রেডি অই যাইয়ুম গই। হেতল্লাই মেরা মোহতারাম দোস্ত বুজুর্গ, আল্লাহর নবী ফরমান, জিব্বারে কন্ট্রোলত রাখি ন ফারা, হেফাজত রাখি ন ফারা, গুনাহ অই গিয়ে। জিব্বার হারনে বিবিরে গালালি দিয়া গিয়ে, জিব্বার হারনে মা এদ্দে বাবারে গালালি গরা গিয়ে, জিব্বার হারনে মা এদ্দে বাবা ফুজ্জিয়াইন্দরে, ফুতর বউয়াইন্দরে, বেগ্গুনরে গালালি গইজ্জে, জিব্বার হারনে নেতাই কর্মী অক্কলরে গালালি গইজ্জে, জিব্বার হারনে আমিরে ফকির অক্কলরে গালালি গইজ্জে, জিব্বার হারনে তোয়াঙ্গরে গরিবরে, গরিবে তোয়াঙ্গরে গালালি গইজ্জে, জিব্বার হারনে একজনে আরেকজনর লয় খারাপ আচরণ গইজ্জে, জিব্বা দিয়রে মানুষর অন্তরর মাঝে আঘাত গইজ্জে, ছুরি দিয়রে আঘাত গইল্লে ডাক্তারর হাছে গেলে ওষুধ বানাই দিতে অইলে, চিকিৎসা গরিতে অইলে, যিয়ান ক্ষতি অই গিয়ে ইয়ান একদিন না একদিন ভরি আইয়েরে সমান অই যাগই। জিব্বাই দি যদি হনো মানুষরে যদি আঘাত দিয়ে দে অইলে, দুনিয়ার সমস্ত ডাক্তার অল বেগ্গুন দেহনর ফরেও, ইবা মরি যনর ফরেও, ইবার ফুজ্জিয়াইন্দত্তু ফইজ্জন্ত আঘাত ইয়ান বলে ন ভরে। হদ্দে আঁর বাফরে এদ্দিন গালালি গইজ্জিল, তো মনত আছে। তার বাফরে ডঁর ডঁর গালালি গইজ্জিল, তো মনত আছে, আঁই চাইতাম ন। গিয়ে মা বাফ মরি গিয়ে, মরনর ফরেও ঘা ইয়ান এহন কিতা গিয়ে গাঢ়া থাই। তাহলে মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনেরা, তাহলে এই জিব্বা দিয়রে এত ডইল্লা গুনার মাঝে শামিল অই গিয়ে গই, যিনর হনো ঠিক ঠিকানা নাই। রাতিয়া বাইরে সময় হাডাইতে হাডাইতে, দিনর বেলায় বাইরে সময় হাডাইতে হাডাইতে ডইল্লা ডইল্লা গুনার মাঝে শামিল অই গিয়ে গই। আল্লাহর নবী ফরমান, ও মুসলমানর মাইয়াফোয়া মরতফোয়া, এহন এক্কা আঁই আল্লাহর দরবারর মাঝে তুঁই ভুল গরি ফেলাই দিয়ো, আঁরাল্লাই মাফ চঅ। আল্লাহর নবী ফরমান, কুল্লু বানি আদামা খাত্তাউন ওয়া খায়রুল খাত্তাইনাত তাওয়াবুন। গুনাহ গরনর ফরে যেত্তর গুনাহ গরিবা গরো, বর্তমান সময়র মানুষ অলে যেন্দিল্লা যেন্দিল্লা গুনাহ গরে, আঁই দনে ফুনি আইদ্দে হাদিসর ওয়াকিয়া, মুরব্বিয়ানে কেরাম অক্কলর ওয়াকিয়া, যত ডইল্লা ওয়াকিয়া অক্কল আঁই দনে ফরে, হাদিসর মধ্যে আছে, 99 জন মানুষ কতল গরনর ফরে আরেকজনরে মারিয়রে 100 জন ফুরাই দনর ফরেও আল্লাহর দরবারর মধ্যে তওবা গরিবল্লা যাদ্দে হালতর মধ্যে রাস্তার মধ্যে মারা গিয়ে দে, রাস্তা যিয়ান আছে ইয়ানরে ভাগ গরিয়রে তওবার মিক্কা হাছে গিয়ে দে, হেতল্লাই আল্লাহ তাআলা এই বান্দা ইবার গুনারে মাফ গইজ্জে নাকি ন গরে? এহন আল্লাহর শান, আল্লাহর মিক্কা যে যত যাইবো, এক বিয়ত যাইলে আল্লাহ এক হাত আইবো, সুবহানাল্লাহ। এহন মেরা মোহতারাম দোস্ত বুজুর্গ, এন্দিল্লা মাঝে মাঝে বান্দা যেতে গুনাহ গরিবো, গুনাহ ইনত্তুন মাফ চাইবল্লা আল্লাহ এদ্দর মাঝে মাঝে এক্কান দামি সময় মিলাই দে। ও মুসলমান, 12 মাস আঁই এদ্দো অনরে আল্লাহ দিয়ে, এর মাঝখানে হদ্দে এক্কান মাসর নাম রমাদানুল মুবারক। এই রমাদানুল মুবারকর মধ্যে কেউ যদি রহমত চায়, আল্লাহ রহমত দিবো, মাগফিরাত চায় দে অইলে আল্লাহ মাফ গরিবো, নাজাত চায় দে অইলে আল্লাহ নাজাত দিবো। আবার এন এক্কান দিন দিয়ে, এন এক্কান রাইত দিয়ে, যে রাইতরে শবে কদর বলি হয়, এই রাতিয়া এবাদত গরি দে অইলে আল্লাহ পাক রব্বুল আলামিন আরো ফজিলতর কথা বয়ান গইজ্জে। রমজান কিয়া যুন মাফ গরাই ন ফারি, এই রাতিয়া যদি অনর চোগত্তুন চোগর ফানি বাইর অই দে অইলে, কিতাব অলে ফরমান, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, তাতানাজ্জালু আলাইহিমুল মালাইকা। গরিবর সময় ফেরেশতা অক্কল অনর ফোয়ারে আইবো, ইয়ান এক্কান আলাদা বিষয়। আবার সূরা কদরর মধ্যে ফরমান, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, ইন্না আনজালনাহু ফি লাইলাতিল কদর, ওয়া মা আদরাকা মা লাইলাতুল কদর, লাইলাতুল কদরি খায়রুম মিন আলফি শাহর, তানাজ্জালুল মালাইকাতু ওয়ার রূহু ফিহা বিইذনি রাব্বিহিম মিন কুল্লি আমর, সালামুন হিয়া হাত্তা মাতলাইল ফজর। হযরত জিবরাইল আলাইহিস সালাতু ওয়াস সালাম, যত ফেরেশতা, আসমানি ফেরেশতা সহ যেদুন ফেরেশতা আছে, সমস্ত ফেরেশতার সর্দার হযরত জিবরাইল জিব্রাইল আলাইহিস সালাতু ওয়াস সালাম, এ জিব্রাইল আলাইহিস সালাতু ওয়াস সালাম, সমস্ত ফেরেশতারে জমিনত আঁই এমন গরিয়েরে বসবাস গরে, জমিনর মধ্যে ঠেং রাখনর মতো জাগা ন থাকে। সুবহানাল্লাহ। ও মুসলমান, অনে যেত্তে শবে কদরর রাতিয়া হাত তুলি আল্লাহর দরবারর মাঝে দোয়া গইত্তো লাইগ্গো, ফেরেশতা অক্কল অনর ডান্ডাত্তু বান্ডাত্তুন আইয়েরে অনর গার মাঝে বাজি থাকে, অনর গার সাথে বাইজ্জের নাকি ন বাজে, ইয়ান কেনগরি বুঝিবা? ইতা বলে ফরমান, অনে হাত তুলনর ফরে ফরে যদি অনর মা দে বাবার নাম ধরনর ফরে ফরে অনত্তুন যদি চকুর ফানি বাইর অদ্দে, অনত্তুন বুঝা ফরিবো, অনর গা যিয়ান আছে, শরীর যিয়ান আছে, ইয়ান ফেরেশতার গার সাথে বাজি গিয়ে, সুবহানাল্লাহ। যিবার শরীর ফেরেশতার শরীরের সাথে আল্লাহ দিয়ে দে জিসিমর ফরে যদি ইনসানর জিসিম যদি বাজি যার গই অইলে, অথবা চকুত্তু চকুর ফানি বাইর অইবো, চকুর ফানি বাইর মানি ফেরেশতা অক্কল যে দোয়া গরে, সালামুন হিয়া হাত্তা মাতলাইল ফজর, ফজরর ওয়াক্ত ফইজ্জন্ত, ফজর ফাটে ফইজ্জন্ত সালামতর দোয়া, মাগফিরাতর দোয়া গরিবো হইলে আল্লাহ তোঁয়ারে ইনর মুস্তাহিক বানাই দিয়ে, সুবহানাল্লাহ। তাইলে এই শবে কদর বাদ দিয়ে অয়, রমাদানুল মুবারকর মতো উপহার শেষ অই গিয়ে, শবে কদরর মতো দামি টাইম শেষ অই গিয়ে, মেরা মোহতারাম বুজুর্গ। এরপর ছয় রোজা রাখা, এই ছয় রোজা দে 30 রোজার সাথে মিল খাইয়েরে 36 রোজারে একে 10 10 হিসাব গরে দিলে তখন অইবো দে 360 রোজা। আল্লাহ অনরে এত সুন্দর সুন্দর মৌকা দনর ফরে তারফরেও গুনাহ মাফ গরেন ন হলে। এরফর দো মুসলমানর মাইয়াফোয়া মরতফোয়া, এন এক্কান মাস আইয়েরে ফোঁছার গায়, যে মাসর নাম অইলদে জুলহিজ্জা মাস। এ মাসর সম্পর্কে আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমার, ওয়াল ফাজরি ওয়া লায়ালিন আশর, ওয়াশ শাফঈ ওয়াল ওয়াতর, ওয়াল লাইলি ইযা ইয়াসর। আল্লাহ এই কয়েকখান জিনিসর কসম খাইয়েরে আল্লাহ কোরআনে কারীমর মধ্যে বর্ণনা গইজ্জে। আল্লাহর নবীর হাদিস অনুযায়ী আল্লাহ তাআলা যে জিনিসানর কসম হা, জিনিস ইয়ানর বলে সম্মান আরো বেশি বাড়ি যাবে। সুবহানাল্লাহ। আল্লাহ তাআলা সূরা ফজরর মধ্যে এই 10 রাতুনর কসম হায়, জিলহজ মাসর 1 তারিখ, 2 তারিখ, 3 তারিখ, 4 তারিখ, 5 তারিখ, 6 তারিখ, 7 তারিখ, 8 তারিখ, 9 তারিখ, 10 তারিখ, কুরবান গরে দে দিন ইয়ান ফইজ্জন্ত, এক দিন ইনর রাত ইনর মর্যাদা বাড়াইতে যায়। আল্লাহ হদ্দে, ওয়া লায়ালিন আশর। এ 10 রাত ইনর কসম হাইয়েরে আল্লাহ এ রাত ইনর মর্যাদা, দিন ইনর সম্মান বাড়াই দিয়েরে আয়াত অনরে তালিম দের। আল্লাহর নবী ফরমান, হযরতে আব্দুল্লাহ বিন আব্বাস, ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমান, আল্লাহর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমায়, আল্লাহর হাছে 360 দিনর মাঝে সবচেয়ে বেশি আমল বেশি পছন্দ ওই দিন, যেই দিনর নাম জুলহিজ্জা মাসর 1 তারিখ হইতে লইয়েরে 10 তারিখ পর্যন্ত। ইনর মাঝে আমল গরন না আল্লাহর হাছে পৃথিবীর জমিনর মধ্যে আঁই অনল্লাই 360 দিন দিয়ে দে, এ এক বছরর দিনর ভিতরে সবচেয়ে দামি দিন এ 10 দিন 10 রাত। ইনত যদি হনো এবে মানুষ এবাদত গরে দে, আল্লাহ বান্দা ইবার আমলনামাত ডাবল সওয়াব দিবো, আলহামদুলিল্লাহ। এক রোজা, এক রোজা, 1 তারিখ রাখিলে রাখো, 2 তারিখ রাখিলে রাখো, 9 তারিখ পর্যন্ত উগ্গো যদি আঁই অনে রোজা রাখিত ফারি দে, আল্লাহ তাআলা আঁই অনর এক বছর গরি ফেলাই দে গুনাহ মাফ গরি দিবো, আলহামদুলিল্লাহ। অন্য বর্ণনার মধ্যে আছে, হনো মানুষ যদি 9 তারিখর রোজা রাইক্কে দে, আগর এক বছর গরি ফেলাই দে, এক বছর গুনারে মাফ গরি দিবো, আলহামদুলিল্লাহ। এত ফজিলতর হতা। কিতাবর চারিখান আয়াত অনরে তরিকা দেহাই দিয়ে। 1 নম্বর অইলদে, 1 তারিখ হইতে লইয়েরে 10 তারিখ পর্যন্ত হনো মানুষর হায়াত যদি দুনিয়ার জমিনত থাকে দে, কপাল যদি খুলা অই গিয়ে দে, কপালর মাঝে ফুল ফুইট্টে দে, দিন ফাইয়ে দে, 1 নম্বর বেশি বেশি তাহলিল ফরিবা, তসবিহ ফরিবা, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। যাত্তুন যত ডইল্যা দোয়া, সুবহানাল্লাহি ওয়াল হামদুলিল্লাহি ওয়া লা ইলাহা ইল্লাল্লাহু ওয়াল্লাহু আকবার। যাত্তুন যেন্দিল্লা তসবিহ আয়, দোয়া আয়, এ দোয়ার আমল গরন, ইয়ান অইলদে 1 নম্বর হাজ। 2 নম্বর হাজ, রোজা রাখন। 3 নম্বর হাজ, কোরবানির টাইম অইলে কোরবানি গরন। 4 নম্বর হাজ অইলদে আঁই অনে আল্লাহত্তুন বেশি বেশি গুনাহ মাফ চঅন। এই আমল যদি বেগ্গুন হনো মানুষে যদি এই 10 দিনর মাঝে গইজ্জে দে অইলে, আল্লাহ যেন্দিল্লা কসম হাইয়েরে 10 দিন ইনর ইজ্জত বাড়াই, সম্মান বাড়াই, রসুল যেন্দিল্লা ফজিলতর হতা বর্ণনা গরি, দিন ইনর মর্যাদা বয়ান গইজ্জে, আঁই অনে যদি দিন ইনর মূল্যায়ন গরি দে, ইনর সাথে মিলাই দে অইলে, আল্লাহ আঁর ইজ্জতরে সম্মানরে বাড়াই দিবো, সুবহানাল্লাহ। কোরআনে করিমর গিলাফ আছিলদে 25 টিঁয়া, 17 টিঁয়া, 18 টিঁয়া, মগে লাইত্তে, মুরগিয়ে লাইত্তে, কাফিরে লাইত্তে, মুসলমানে লাইত্তে, নিশাখুরর আতে বাইজ্জে, জুয়াখুরর আতে বাইজ্জে। ইয়ান যেত্তে 25 টিঁয়া, 30 টিঁয়া দিয়েরে ঘরত আইস্যে, খলিফার দুয়ানত যাই জুজ্জুম সিলাই কোরআনর সাথে বাইজ্জে, আল্লায় মর্যাদা বাড়াইতে, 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 অত কোরআন দিলে ফারা ধরি ন ফারে, জুজ্জামর উত্তর ধরি ন ফারে, সুবহানাল্লাহ। জুজ্জামর পর্যন্ত ধরিবল্লা কি বানাইতে হদ্দে ইয়া? অজু বানাইতে হদ্দে ইয়া। তাইলে এই মর্যাদা, এই সম্মান বাইজ্জে দে কিয়া? ভালা জিনিসর সাথে মিলি আইস্যে দে তল্লাই। ইয়া এবারে মোহতারাম দোস্ত বুজুর্গ, সামনে আইদ্দে টাইমর মাঝে মারামারি, ধরাধরি, খুনাখুনি বেগ্গুন বন্ধ গরি, জামাই বউর দরমিয়ানর মাঝে হজিয়া বন্ধ গরি, মা ফোয়া ফুজ্জিয়াইন, মা বাফর দরমিয়ানর মাঝে হজিয়া বন্ধ গরি, হিংসা, বিদ্বেষ, এন্দিল্লা, কি হদ্দে বুগজ আদাওয়াত ইন বেগ্গুন বাদ দি, বেফরদগি বাদ দি, এন্দিল্লা হারামি জিনিস ইনত্তু বাঁচি যদি আঁরা একটু আল্লাহর হাছে সারেন্ডার অই, হয়তো আল্লাহ তাআলা 10 দিনর ওয়াসিতায় আল্লাহ আঁরার গইজ্জে সমস্ত গুনাহ মাফ গরি দিবো, আলহামদুলিল্লাহ। তার জন্য ইনশাআল্লাহ আল্লাহ তাআলা তামাম পৃথিবীর মুসলমানর মাইয়াফোয়া মরতফোয়া, যেদ্দুর পর্যন্ত মাইকর আওয়াজ যার, হার উগ্গুয়া মুসলমানর মাইয়াফোয়া মরতফোয়ারে এ হতা উনি জীবন হারায়, হাজ গরি যেদ্দুর পর্যন্ত মাইকর আওয়াজ যার, ও ফর্দানশীন মা বোন অক্কল, আল্লাহ অনরার ইজ্জত বাড়াইয়ে, সম্মান বাড়াইয়ে, ফর্দা ইয়ানর হারনে আল্লাহ শুধু অনরারে দুনিয়াত ইজ্জতওয়ালা ন, আল্লাহ আখেরাতত ইজ্জতওয়ালা বানাইবো, সুবহানাল্লাহ। এতল্লাই এহন রাস্তাত আঁড়ি যাইতে, আইতে যাইতে দেহা যা, বউত ঘরর ফর্দা খুলা, ফর্দা বাতাসে উড়ার, লাইট জ্বলাই দিয়ে, এডে মাইয়াফোয়া উগ্গুয়া ঘুম গিয়ে, এডে হাতত জুই দেখি কিয়া? ও মাইয়াফোয়া, তোর ভিতরে গরম থাকি তোর জাগা অইলদে ভিতরর রুমান তোর জাগা, তুই আরাম গরনর জাগা, তুই ঠেং টানি বইয়নর জাগা, ফইলা রুম ন, ইবা মরতফোয়াইন থাকে দে, মরতফোয়াইন বইয়ে দে রুম, ইবা মরতফোয়াইন আঁড়িবার সময় বাতাসর হারনে হনো হনো সময় ফর্দা নড়াচড়া অইত ফারে, তুই মাইয়াফোয়ার মাথা অইতে ঠেং পর্যন্ত ন দেখে। এতল্লাই মেরে মোহতারাম দোস্ত বুজুর্গ, এই আমলানর হারনে আল্লাহর লানত ফরে। হাদিসর মধ্যে আছে, মরতফোয়া সই আইয়ো, যাল্লা বলে সাহাবী দুনিজনর আল্লাহর লানত ফরে, নাউজুবিল্লাহ। এতল্লাই এই লানতি গুনাহ থাকে দে মানুষ মানুষ বনি ন ফারে, ইজ্জত বনি ন ফারে, বেইজ্জত অই যাগই, অসম্মানিত অই যাগই, নিলামত উডি যাগই, এন্দিল্লা মানুষ অসম্মানিত গরি চলেদ্দে অইলে, বেফরদগি চলেদ্দে অইলে। আল্লাহ আঁরা বেগ্গুনরে সামনে আইদ্দে দিন ইনর ইজ্জত গরিবার নিয়তে, যেমন সোমবার দিন 29 অদ্দে অইলে সোমবার দিন চান চাইবো, 30 অদ্দে অইলে মঙ্গলবার দিন চান চাইবো। তাইলে চান উলনর ফর অইতে লই হইদে আমল ইন যদি আঁরা গরি ফারি দে ইনশাআল্লাহ, আল্লাহ আঁরারে দুনিয়াতও আখেরাতও নাজাত নসিব গরিবো ইনশাআল্লাহ। আল্লাহ পাক রব্বুল আলামিন রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে তিন্নান নসিহত অনুযায়ী।